أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم، كما كتب على الذين من قبلكم لعلكم تتقون. أياما معدودات. فمن كان منكم مريضا أو على سفر فعدة من أيام أخر. وعلى الذين يطيقونه فدية طعام مسكين، فمن تطوع خيرا فهو خير له، وأن تصوموا خير لكم إن كنتم تعلمون. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. 1447 ވަނަ އަހަރުގެ ރަމަޟާން މަހާ ގުޅުވައިގެން ޅަވިޔަނި ހިންނަވަރު އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީން އިސްނަގައިގެން ހިންނަވަރުގެ މުއައްސަސާތަކާ ގުޅިގެން ކުރިއަށްގެންދާ ޕްރޮގްރާމްތަކުގެ ތެރެއިން ފުރަތަމަ ދީނީ ދަރުސް ބޮޑު ދަރުހަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ފެށުމުގެ ގޮތުން ކިޔަވާ ވިދާޅުވީ އަލް ޙާފިޡް އިބްރާހިމް ޝަބީބް. ތަޢާރަފް ކުރިއަށް ގެންދެވޭތޯ އަޅުގަނޑު މިދަންނަ މަސައްކަތް ކުރަމު. އަޅުގަނޑަށް ފަހު އޮންނާނީ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ ފަރާތުން ކޮމިޓީގެ ރައީސާ ޝެހްނާޒް މުޙައްމަދުގެ ވާހަކަފުޅު ދެއްކެވުން. އެއަށްފަހު މައުޟޫޢަށް އިންސާފުކޮށް ޝޭޚް ޙަސަން ފައިސަލް ވާހަކަފުޅު ދައްކަވާނެ. ޝުކުރު ދެންނެވުމުގެ ގޮތުން ވާހަކަފުޅު ދައްކަވާނީ ހިންނަވަރު ކައުންސިލް އިދާރާގެ އެސިސްޓެންޓް ކައުންސިލް އެގްޒެކެޓިވް އަލްފާޟިލާ އަދުމާ މުޙައްމަދު ފާރިޤް. އެއަށްފަހު ލަކީ ޑްރޯ ގުރުއަތު ނެގުން ކުރިއަށްދާނެ. ޑަބްލިއުޑީސީގެ ރައީސާ ދަޢުވަތު ދެއްވުމުގެ ކުރިން ހުރިހާ ބޭފުޅުންގެ މައުލޫމާތުތަކާ ދަންނަވާލަން. އަމިއްލަ ފަރާތަކުން ފަންޑް ރެއިސް ކުރުމުގެ ގޮތުން ބެހެއްޓިފައިވާ ފަންޑު ފޮއްޓެއް ގޭޓު ކައިރީގަ، މިތާ ގޭޓު ކައިރީގަ ބެހެއްޓިފައިވާ ހުރިހާ ބޭފުޅުން މައުލޫމާތުތަކާ ދަންނަވާލަން. ދެން މި ދަންނަވާލަނީ ޑަބްލިއުޑީސީގެ ފަރާތުން ވާހަކަފުޅު ދެއްކުމަށް ރައީސާ އަލްފާޟިލާ ޝެހްނާޒް މުޙައްމަދު. އައްސަލާމު ޢަލައިކުމް. އަލްޙަމްދުލިއްލާހް، އަޅުގަނޑަށް ހަމަ ވަރަށް ރީތި އުފާވެރި މަންޒަރެއް ފެނިގެން އެބަދޭ. ކޮންމެ ރަމަޟާން މަހަކާ ގުޅިގެން އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ފަރާތުން ދަރުސްތަކެއް ކުރިއަށް ގެންދެވުމަށް ރާވާ ހިންގުމަށް އަޅުގަނޑުމެންގެ ކޮމިޓީން އިސްނަގައިގެން ކުރިއަށް ގެންދާ މިފަހަރު މި ތަފާތުކޮށްލުމުގެ ގޮތުން ހުރިހާ މުއައްސަސާތަކާ އަދި އެހެނިހެން ޤުރުއާން ކްލާސްތަކާ ގުޅިގެން ކުރިއަށް ގެންދިއުމަށް އަޅުގަނޑުމެން ރާވާލާފަ ވަނީ. މީ ފުރަތަމަ ދަރުސް. އިރާދަކުރެއްވިޔާ ކޮންމެ ހަފްތާއަކު ހުކުރު ވިލޭރޭ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން ދަރުސް ކުރިއަށް ގެންދިއުމަށް. މި ދަރުސް މީގެ މައިގަނޑު މަޤްޞަދަކީ ހަމަ ދީނީ އަދި އަޅުގަނޑުމެންގެ އީމާންތެރިކަން ގަދަކުރުމަށް އެކި ކަހަލަ ގޮތްގޮތަށް ކުޑަކުދިންގެ އަދި ބޮޑެތި މީހުންގެ ހިތްތަކުގަ އިސްލާމް ދީނުގެ މަތިވެރި ނޫރު ފުޅާކުރުމަށް އަޅުގަނޑުގެ މަޤްޞަދަކީ. އަޅުގަނޑު ހާއްސަ ޝުކުރެއް އަދާކުރަން ސަލަފް ޖަމިއްޔާއަށް އަޅުގަނޑުމެންނާ އެއްކޮށް މަސައްކަތް ކުރުމަށް ފުރުސަތު ދެއްވާ، ވަރަށް ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ޝޭހު ހަމަޖައްސަވާ ދެއްވާ މި ދަރުހަށް ޝޭހް ފައިސަލް ހަމަޖެއްސެވީތީ. އަދި އެބޭފުޅާވެސް ވަރަށް ހާސް ޝުކުރެއް ދަންނަވަން. މިހާ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ދައުވަތު ޤަބޫލުކޮށް ރޯދަމަހު އާއިލާޔާ ދުރުގަ ވަގުތު ހޭދަކޮށްދެއްވާތީ. އަޅުމެން މިކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާށި. މާ ގިނަ ވާހަކަތަކެއް ނުދައްކާ އަޅުގަނޑު ޝާހަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، وأصلي وأسلم على المبعوث رحمة للعالمين، نبينا محمد وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم يبعثون. أما بعد، ޅ. ހިންނަވަރުގެ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ރަމަޟާން މަހެއްގެ ރޭތަކުގެ ތެރޭގަ ދަރުސެއް ބާއްވާ ކަމުގަ ވާނަމަ، އެންމެ އަވަސްވެގެން ވެސް ގާތްގަނޑަކަށް މިހާކަން ހާއިރު މި ފެށެނީ. އެހެންމަ އަޅުގަނޑުގެ މި އާއްމުގޮތެއްގަ މި ދަރުސްތައް ގެންދާ ވަރަށްވުރެ ކުރުކޮށް ގެންދެވޭތޯ އަޅުގަނޑު ބަލާނަން. އެއަކީ އެންމެ މުނާސަބް ވަގުތެއް ނޫން މި ވާހަކަތައް ދިގުވެގެން ދާކަށް. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ބައްދަލުކޮށްފަ މިވާ މޫސުމުގެ ގޮތުން، މި ދުވަސްވަރުގެ ގޮތުން، ޚާއްޞަކޮށް ރަމަޟާން މަހެއްގެ ފެށުމުގެ ތެރޭގަ އަޅުގަނޑުމެން ވާތީވެ، އަޅުގަނޑުމެންގެ އީމާންތެރިކަން ވަރުގަދަކޮށް، އީމާންތެރިކަން ތާޒާކޮށް، މި ރަމަޟާން މަސް ނިމިގެން ދާއިރުގަ ކާމިޔާބު ލިބިގެންވާ ބައެއްގެ ގޮތުގަ މި ރަމަޟާން މަސް ނިންމާލުމަށްޓަކާ މި ނަފްސުތަކަށް ކާނާ ބޭނުންވޭ. އެހެންމަ މިރޭގެ މި ވަގުތުކޮޅަކީ މި ބަރަކާތުގެ ބާޒާރުގެ ތެރޭގަ، އެފަދަ ބާޒާރަކަށް އަޅުގަނޑުމެން ވަދެގެން ދާއިރުގަ، އެ ބާޒާރުން ކާމިޔާބު ވިޔަފާރިއެއްކޮށްގެން ނުކުމެގެން ދާނީ ކިހިނެއްތޯ؟ އަދި އެ ބާޒާރަށް ވަދެފި މީހާ ކޮށްގެން ނުވާނެ ބައެއް ކަންތައްތައް ހަނދާންކޮށްދިނުމަށްޓަކާ ބޭއްވޭ ވާހަކަކޮޅެއް. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގަ މިފަދަ ވިޔަފާރީގެ ވާހަކަ ބަޔާންކޮށްދެއްވާފަވޭ، ނަރަކައިގެ ޢަޛާބުން ސަލާމަތްކޮށްދޭ ވިޔަފާރީގެ ވާހަކަ. މާތް ﷲ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، هل أدلكم على تجارة، ތިމަން އިލާހު ތިޔަބައިމީހުންނަށް ވިޔަފާރިއަކަށް މަގުދައްކަން ހެއްޔޭ؟ تنجيكم من عذاب أليم، ނަރަކައިގެ ގަދަފަދަ ޢަޛާބުން ސަލާމަތްވާފަދަ ވިޔަފާރިއަކަށް މަގުދައްކައިދެން ހޭ ތިޔަބައިމީހުންނަށް؟ އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާއިނާތުގެ ވެރި އިލާހު، އެ އިލާހުގެ އަޅުތަކުންނަށް މި ކުރެވޭ ވިޔަފާރިއަކަށް މަގުދައްކަނީ، އެ ވިޔަފާރީގެ ނަތީޖާއަކީ އެއީ ނަރަކައިގެ ޢަޛާބުން ސަލާމަތްވުން. އިންސާނާ ދުނިޔެއަށް ފޮނުވި މަޤްޞަދު ޙާޞިލްވާ ވިޔަފާރި މިއަކީ. އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެއްލުން ދެނީ ވިޔަފާރިއެއްގެ ވާހަކަ ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވަނީ، أولئك الذين اشتروا الضلالة بالهدى فما ربحت تجارتهم. އެބައިމީހުންނަކީ ހިދާޔަތް ދީފަ މަގުފުރެދުން ގަތް މީހުންނޭ، فما ربحت تجارتهم، އެބައިމީހުންނަށް އެބައިމީހުންގެ ވިޔަފާރިން ފައިދާއެއް ނުވޭ، وما كانوا مهتدين، ނަތީޖާއަކަށްވީ އެބައިމީހުން ނުވިޔޭ ހިދާޔަތް ލިބިގެންވާ ބަޔަކަށް. ކީއްވެ؟ ދުނިޔެމަތީގަ އެމީހުންގެ ހިދާޔަތް އެމީހުން ވިއްކާލީ މަގުފުރެދުމަށް. أولئك الذين اشتروا الضلالة بالهدى. އެމީހުން، އެމީހުންގެ ހިދާޔަތް ވިއްކާލީ މަގުފުރެދުމަށް، އޭގެ ސަބަބުން އެ ވިޔަފާރީގެ ނަތީޖާއަކަށްވީ އޭގެން އެއްވެސް ފައިދާއެއް ޤިޔާމަތް ދުވަހުގަ ނުކުރުން، އަދި އެބައިމީހުންނަކީ މަގު ލިބިފަވާ މީހުން ކަމުގަވެސް ނުވުން. އެހެންމަ މި ދެ ވިޔަފާރީގެ މަތިން ހަނދާން ކުރަން ވާނީ މިރޭގެ މި ވަގުތުކޮޅު ނިމިގެން ދާއިރުވެސް. އަހަރުމެންގެ ތެރެއިން ކޮންމެ މީހަކީވެސް މުސްލިމު ކަމަށް ދައުވާ ކުރާ، އަދި މުޅި އިންސާނިއްޔަތުގެ ތެރޭގަ ހިމެނޭ ކޮންމެ މީހަކީވެސް މި ދުނިޔޭގަ ލިބިފަވާ ޙަޔާތުގަ ވިޔަފާރިތަކެއް ކޮށްގެން ދާ ބައެއް. އެއީ ޢަމަލުގެ ވިޔަފާރި. އޭގެ ތެރެއިން ބައެއް މީހުންނަކީ ޤިޔާމަތް ދުވަހުގަ އެމީހުންގެ ވިޔަފާރިން ކާމިޔާބުވާ މީހުން، އަނެއް ބައި މީހުންނަކީ فما ربحت تجارتهم، އެބައިމީހުންގެ ވިޔަފާރިން އެއްވެސް ފައިދާއެއް ނުވެ، އެބައިމީހުންގެ ޢުމުރު ފަނާ ކުރި މީހުން. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ މޫސުންތައް ލައްވާ، ނުވަތަ މި ހެޔޮކަމުގެ ބާޒާރުތައް ހުޅުވާދެއްވާ، އެބައިމީހުން އެ ހެޔޮކަމުގަ ވާދަކުރާކަން ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވަނީ، أولئك يسارعون في الخيرات، އެބައިމީހުންނަކީ ހެޔޮކަންކަމުގަ ވާދަވެރިވާ މީހުންނޭ. يسارعون وهم لها سابقون، އަދި އެބައިމީހުން އެކަމުގަ ކުރިއަރާ ދާ މީހުންނޭ. އެހެންމަ މި ބާޒާރު ތެރެއަށް ވަދެގެން ދާއިރުގަ، ބަރަކާތުގެ ބާޒާރުގަ، މި ބަރަކާތުގެ މައްސަރުގަ ކޮންމެ މީހަކީ ވެސް މި ރޭހުގަ ހުންނާނެ މީހެއް. ހަމައެކަނި އަޅުގަނޑުމެންނެއް ނޫން މި ރޭހުގަ ތިބެނީ. އުއްމަތުގެ ހުރިހާ މުސްލިމުން އެއް ރޭހަކަށް އަރާ މި ތިބެނީ. މީގެ ކޮންބައެއްތޯ ކާމިޔާބުވަނީ؟ މީ ސުވާލަކީ. ދުނިޔޭގަ ތިބި އަޅުވެރިންނާ ތަޤްވާވެރިންނާ ވާދަ ކުރެވޭ ވަރަށް އަޅުގަނޑުމެންގެ ޢަމަލެއް އެބަ ހުރިތޯ؟ އެވަރުގެ ހިތްވަރެއް އެބަ ހުރިތޯ؟ މި ރަމަޟާން މަހާ ކުރިމަތިވިއިރުގަ އެވަރުގެ އީމާންތެރިކަމެއް އެބަ ހުރިތޯ؟ މީ ސުވާލަކީ. އެއީ ހަމައެކަނި މިތަނުގަ ސަފެއްގަ މިތިބި ދެތިން މީހުންނެއް ނޫން. އެއީ މި އުއްމަތުގެ އެތައް މިލިއަން މުސްލިމުންނެއް އެބަ ތިއްބޭ މިއަދު މި ރޭހުގަ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮކަމުގެ މަގުން ހެޔޮކަން ހޯދުމަށްޓަކާ އަރާ އެބަ ތިބި. އެހެންމަ ވާދަ ކުރަން ޖެހޭ މީހުން ވަރަށް ގިނަ. ކާމިޔާބުވާ މީހުން ކޮބާތޯ؟ މީ ސުވާލަކީ. ވިސްނާލައްވާ، މި ބަރަކާތުގެ މޫސުމަށް، މި ބާޒާރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހީ ގޮތުން އެބަ ތައްޔާރު ކުރައްވާ އުޑުތަކާ ބިން. އެހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، إذا دخل رمضان، ރަމަޟާން މަސް ވަދެއްޖެ ކަމުގަ ވާނަމަ، فتحت أبواب الجنة، ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުވިގެން ދެޔޭ. ވިސްނާލަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހީ ގޮތުން ތައްޔާރު ކުރައްވަނީ، މި ރަމަޟާން މަސް ވަނުމާ އެކުގަ ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުވިދޭ. وغلقت أبواب جهنم، އަދި ނަރަކައިގެ ދޮރުކޮޅުތައް ބަންދު ކުރެވޭ. މާނަޔަކީ ނަރަކަޔަށް ދާ ފަދަ ޢަމަލުތައް، އެ ޢަމަލުތަކަށް އޮންނަ މަގު ހަނިވެގެން ދޭ ރަމަޟާން މަސް އައުމާ އެއްކޮށް. މީ އަޅުގަނޑުމެން ތެރެއިން އެއްވެސް މީހަކު ދެކޮޅު ހަދާނެ ކަމެއް ނޫން. އަޅުގަނޑުމެން އެންމެން އިޢުތިރާފްވާ ކަމެއް، ރަމަޟާން މަހާއެކު ހެޔޮކަމުގެ ދޮރުތައް ހުޅުވިގެން ދާކަން، އަދި ނުބައިކަމަށް ހުޅުވިފަ ހުންނަ ދޮރުތައް މަދުވެގެން ދާކަން. އެއަށްފަހުގަ ބަޔާން ކުރައްވަނީ، وسلسلت الشياطين، އަދި ޝައިޠާނުންތައް ކަސްތޮޅު އެޅުވޭ. ބައެއް ރިވާޔަތްތަކުގަ ޝައިޠާނުންގެ ތެރެއިން ވާ މާރިދުން ކަސްތޮޅު އެޅުވޭ. މި ރަމަޟާން މަހަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހީ ގޮތުން ތައްޔާރުވާ ތައްޔާރުވުން މާ އައުލާކަން ބޮޑު އަޅުތަކުން ތައްޔާރުވުން. އަޅުގަނޑުމެން އިންސާނުން މި ރަމަޟާން މަހަށް، މި ރަމަޟާން މަހުގެ ބަރަކާތާ ޚައިރާތު ހޯދުމަށް ތައްޔާރުވުން މާ އައުލާކަން ބޮޑު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާއިނާތު އެ އިލާހުގެ ދަރުބާރު ތައްޔާރު ކުރައްވާ އެބަ ހެޔޮކަމަށް ބޭނުންވާ މީހުންނަށް، ނުބައިކަންކަން ހުއްޓާލަން ބޭނުންވާ މީހުންނަށް. އެހެންމަ މިރޭގެ މި ވަގުތުކޮޅުގެ ތެރޭގަ ހަތަރު ކަމެއް ކިޔާލަދޭނަން. ސަމާލުކަން ދޭންޖެހޭ ހަތަރު ކަމަކާ، ދުރުވެގަންނަން ޖެހޭ ހަތަރު ކަމެއް. އެއަށްފަހުގަ އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނަން. އެންމެ ފުރަތަމަ ކަމަކަށް، މި ބަރަކާތުގެ ބާޒާރުގަ އަޅުގަނޑުމެން ފިޔަވަޅު އަޅާފަ ވާއިރުގަ، އަޅުގަނޑުމެންނާ ދެ ދުވަހެއް ތިން ދުވަހެއް ވަރު ވަކިވެފަ ވާއިރުގަ، އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ ފުރަތަމަ ކަމަކަށް، ހުރިހާ ވަގުތުގަވެސް ސަވާބާ ދަރުމަ ލިބޭ އަޅުކަމެއް އެބައޮތް. އެއީ އެންމެ އަގުހުރި މުދާ މި ބާޒާރުގަ ލިބެން އޮތް. އެއީ ފަރުޟު ފަސް ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުމާ، ނަމާދުގެ ޖިންސުން ޢަމަލުތައް ކުރުން. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ނަމާދުގެ ވާހަކަ ފަށަން ޖެހެނީ މިހެން ވެގެން. ނަމާދާ ނުލާ ރޯދައެއް ނުވޭ. އަދި ކިތަންމެ ހެޔޮކަމެއް ކުރިޔަސް ނަމާދު ރަނގަޅު ނުވެއްޖެ ކަމުގަ ވާނަމަ، އޭގެން އެއްވެސް ހެޔޮކަމަކުން ފައިދާއެއްވެސް މަންފާއެއްވެސް ނުކުރޭ. އެހެންވެ، އެންމެ ފުރަތަމަ ކަމަކަށް ނަމާދުން ފަށަން ޖެހޭ، ޚާއްޞަކޮށް ފަރުޟު ފަސް ނަމާދު. ފިރިހެން ބޭފުޅުން ޖަމާޢަތުގެ ނަމާދަށް ފަރުވާތެރިވާން ޖެހޭ، ރައްކާތެރިވާން ޖެހޭ. ހިތާމަޔަކީ، ރަމަޟާން މަހެއް ބައްދަލުވެގެން ނިމިގެން ދާއިރު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އެބަ ތިބި، އަޅުގަނޑުމެންނާއެކު އެއް ސުފުރާމަތިން ކާ މީހުން، ބައެއް ފިރިހެން ބޭފުޅުން އެންމެ ނަމާދަކަށްވެސް ޖަމާޢަތަށް މިސްކިތަށް ނާރާ. ކޮބާތޯ ރަމަޟާން މަހެއް އައިސްގެން ވީ ފައިދާއެއް؟ ކޮބާތޯ އެ ނަފްސުތަކަށް އައި ތާޒާކަމެއް؟ ކޮބާތޯ އެ ނަފްސުތަކުން އިތުރުވި އީމާންކަމެއް؟ ސުވާލު ކުރަން ޖެހޭ ކަމެއް މީ. ރަމަޟާން މަހެއް ފެށިގެން ނިމިގެން ދާއިރު، އެންމެ މުހިއްމު ސަމާލުކަމެއް ދޭން ޖެހެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނަމާދަށްޓަކާ ޖަމާޢަތުގެ ނަމާދު ފަރުޟު ކުރެއްވި. އެ ނަމާދަށްޓަކާ ބަންގި ގޮވުން ޝަރުޢު ކުރެއްވި. އެ ނަމާދަށްޓަކާ ޤަމަތް ދިނުން ޝަރުޢު ކުރެއްވި. ބަލި ހާލަތުގަޔާ ދަތުރުގެ ހާލަތުގައި ނަމާދު ޝަރުޢު ކުރެއްވި. އެ ނަމާދު ދޫކޮށްލެވޭ އެއްވެސް ހާލަތެއް އިންސާނަކަށް ނާދޭ. އެހެންކަމަށް ވާނަމަ އެ ނަމާދާ މެދުގަ ފަރުވާތެރިވާންޖެހޭ. އޭގެ ވަގުތުތަކާ މެދުގަ ރައްކާތެރިވާންޖެހޭ. ދެވަނަ ކަމަކަށް ހަމައެކަނި ފަރުޟު ނަމާދުތައް ކޮށްފަ ދޫކޮށް ނުލާށޭ. މި ރަމަޟާން މަސް ހިނގާށޭ ފަށަމާ ރަވާތިބް ސުންނަތްތައް ކުރުން. ބައެއް ނަމާދުތަކުގެ އިހުގަޔާ ފަހުގަ ބައެއް ސުންނަތްތައް ލައްވާފަވޭ. އެއަށް ބާރުއެޅިގެންވާ ރަވާތިބް ސުންނަތްތަކޭ މި ކިޔަނީ. ހިނގާށޭ މި ރަމަޟާން މަސް ހަދަމާ މި ނަމާދުތަކަށް ފަރުވާތެރިވާން. ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް. ދެ ރަކުޢަތުގެ ނަމާދެއް ކޮށްލަން ގިނަވެގެން ނުދާނެ 3 މިނެޓު. ޔަގީންކަމެއް މި. 4 ވަރަކަށް 3 ވަރަކަށް މިނެޓު ދާނެ. އަންހެން ބޭކަނބަލުން ވެސް ގޭގަ ނަމާދު ކުރައްވާފަ، ރަވާތިބް ސުންނަތް ކުރައްވާށޭ، ފަރުވާކުޑަ ނުކުރައްވާށޭ. އެކަމަށް ވަގުތު ދޭށޭ، ޤިޔާމަތްދުވަހު އެކަމުގެ ހެޔޮ އިންސާނާ ދެކޭނެ. ހަމަ އެގޮތަށް މި ރަމަޟާން މަހަށް ޚާއްޞަވެގެން އައި އެއް އަޅުކަމަކީ އެއީ، އެހެން މަސްތަކަށް ލިބިގެން ނުވާ މަޒިއްޔާއެއް އެއީ ތަރާވީޙް ނަމާދަކީ. އެ ނަމާދާ މެދުގަ ފަރުވާކުޑަ ނުކުރާށޭ. މި އެންމެ 30 ދުވަހުގެ ވާހަކަ މި ދައްކަނީ. އެންމެ 30 ދުވަހުގެ ވާހަކަ. މި 30 ދުވަހު ޖަމާޢަތުގެ ނަމާދުގެ އިތުރުން، ސުންނަތް ނަމާދުތަކުގެ އިތުރުން ތަރާވީޙް ނަމާދަށް ސަމާލުކަން ދޭށޭ. މި ނަމާދަށް އަންހެން ކަނބަލުން ވެސް ދާށޭ. މި ނަމާދު ކުރާށޭ އިމާމް މީހަކު. ކޮޅަށް ނުހުރެވެންޏާ އިށިނދެގެން ވެސް ކުރާށޭ. ކޮޅަށް ހުރެގެން ވަރުބަލިވެންޏާ އިށިނދެގެން ނަމަވެސް ކުރާށޭ. މި ނަމާދު ދޫކޮށް ނުލާށޭ. މި ރަމަޟާން މަހުގެ 30 ދުވަހަށް ހާއްސަވެގެން އަންނަ މުދަލެއް މި. މި ރަމަޟާން މަހު މި މުދާ ނުގަނެވިއްޖެޔާ ދެން ގަނެވޭނެ އިތުރު މަހެއް އަހަރަކު ނާދޭ. ފަހަރުގަ މި ރަމަޟާން މަހަކީ އެންމެ ފަހު ރަމަޟާން މަސް ކަމަށް ވެދާނެ. މިދިޔަ ރަމަޟާން މަހުގަ އަހަރުމެންނާ ކުޅުނު އެތައް ބަޔަކު މަރުވެގެން އަޅުގަނޑުމެންގެ އަތްތަކުން ވަޅުލާފަ މި ތިބީ ބިންމަތީގަ. ފުރުސަތަކީ މި އަބަދު ލިބޭ އެއްޗެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ފުރުސަތުގެ ބޭނުން ޖެހޭ ހެޔޮގޮތުގަ ހިފަން. އަޅުގަނޑުމެންގެ ދަރިންނަށް ބާރުއަޅަން ޖެހޭ ތަރާވީޙް ނަމާދު ކުރުމަށް. ރަމަޟާން މަހުގަ ފަރުވާ ކުޑަކޮށްގެން ނުވާނެ. ހަމަ އެގޮތަށް އެބައޮތޭ އެހެން ހެޔޮ ކަމެއް ނަމާދުގެ ޖިންސުން ހޯދިދާނެ. ހިނގާށޭ ކޮންމެ ދުވަހެއްގެވެސް ހެނދުނު ވަގުތުގަ ޟުޙާ ނަމާދު ކުރަމާ. ހަތަރު ރަކުޢަތް، އެވަރު ގިނަޔަށް ދެ ރަކުޢަތް ވެސް ކޮށްލެވިދާނެ. އިރު އަރާލާ ވަގުތުކޮޅެއް ވީމަ ޟުޙާ ނަމާދުގެ ނިޔަތުގަ ދެ ރަކުޢަތް ކޮށްލިޔަސް ޟުޙާ ނަމާދު ކުރެވިފަ އޮތީ. މެންދުރުވުމުގެ ކުރިން ކުރެވިއްޖެޔާ އޮތީ ޟުޙާ ނަމާދު ކުރެވިފަ. ކީއްވެ ފަރުވާ ކުޑަކުރަންވީ؟ 4 ވަރަކަށް މިނެޓު ކީއްވެގެން ނުދެވެންވީ؟ ކޮންކަމެއް ކުރަން ދުނިޔެއަށް އައިސް މިތިބީ؟ ކޮންކަމެއް ކުރަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުމުރު ދެއްވީ؟ وما خلقت الجن والإنس إلا ليعبدون. ތިމަން އިލާހު ނުހައްދަވަމޭ އިންސާނުންނާ ޖިންނިން ﷲ އަޅުކަން ކުރަން މެނުވީ. އެ މި އަޅުކަމަށް ވަގުތު ދޭން ހިނގާށޭ. ކޮންމެސް ވަރަކަށް ހަޔާތުން ވަގުތު ދޭން ހިނގާށޭ. އެންމެ ފަހު ކަމަކަށް ވިސްނަން ޖެހޭ ކަމަކީ ނަމާދު އަޅާ މީހަކަށް ރޯދައެއް ނުވޭ. އެގޮތުން މި ރަމަޟާން މަހުގެ ރޭތައް ފާއިތުވެގެން ދާއިރުގަ ތަރާވީޙް ނަމާދު ކުރާ މީހުން ވިސްނަން ޖެހޭ ކަމެއް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައި، من قام مع الإمام حتى ينصرف كتب له قيام الليل. މީހަކު އިމާމް މީހާޔާ އެއްކޮށް ތެދުވެ، އޭނާޔާ އެއްކޮށް ނަމާދު ނިންމައިފި ކަމުގަ ވާނަމަ، އެމީހަކަށް ލިޔެވިދެޔޭ މުޅި ރޭގަ އަޅުކަން ކުރި ފަދައިން. ޔަގީން ކަށަވަރު ކަމެއް މިތަނުގަ ހަމަ އެއްވެސް މީހަކު ނުހުންނާނެ، މަޣްރިބް ނަމާދު ކޮށްގެން ނަމާދަށް ހަށަން ބަންނަ ގޮތަށް އެއްވެސް ކަހަލަ ރެސްޓެއް ނުނަގާ، ފަތިސް ނަމާދު ވަގުތަށް ބަންގި ގޮވަންދެން ކޮންމެ ރެޔަކު ކޮންމެ ރެޔަކު ހުއްޓާނުލާ އަޅުކަން ކުރެވޭނެ ހަމަ އެކަކުވެސް ނުހުންނާނެ. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ މިދެއްވާ ފަޟްލަކީ، ދަރުމަޔަކީ، އިމާމް މީހާއެކު ތަރާވީޙަށް ފަށާށޭ، އިމާމް މީހާ ނިންމާ އިރަކުން ނިންމާށޭ، އެމީހާ ލިޔެވޭ މުޅި ރޭގަ އަޅުކަން ކުރި ފަދައިން. ފެނިގެންދާ ކަމަކީ ރާއްޖޭގެ މިސްކިތްތަކުން ޖަމާޢަތްތަކުން ޚުދު މިރަށުން ވެސް ބައެއް ބޭފުޅުން ހަތަރު ރަކުޢަތް ކޮށްފަ ފައިބައިގެން ދާ މީހުން އުޅޭ. އަޅުގަނޑަކަށް ނޭނގެ މި ޙަދީޘް ކަމަށް ބުނާ ސަވާބާ ދަރުމަ އެމީހުންނަށް ލިބޭނެ ކަމެއް. ބައެއް މީހުން އެބަ ތިބޭ އަށް ރަކުޢަތް ކޮށްފަ ފައިބާ މީހުން ވިތުރު ނުކޮށް. ރަނގަޅު ގޮތަކީ އިމާމް މީހަކު ވިތުރި ވެސް ކޮށްފަ ފޭބުން. ޢިލްމުވެރިން ވިދާޅުވަނީ މި ޙަދީޘްގެ ތެރެއަށް ވަންނާނީ އިމާމް މީހަކު ފަށާ، އިމާމް މީހާގެ އެންމެ ފަހު ސަލާމާ އެއްކޮށް ސަލާން ދޭ މީހުންނޭ. އެ އިމާމުން ބަދަލުވި ކަމުގަ ވިޔަސް ވެސް އެ ޖަމާޢަތެއް ވެއްޖިއްޔާ އެ ޙުކުމް ހިނގާ. އެހެން ހިނގާށޭ މިކަން ކުރަން އޭރު މުޅި ރޭގަ އަޅުކަން ކުރި ފަދައިން އެބަ ލިޔެވޭ މުޅި ރޭގަ. ބާކީ އެރޭގެ ބާކީ ބައި ނިދި ކަމުގަ ވިޔަސް ވެސް އެމީހާ ތަރާވީޙް ނަމާދު ޖަމާޢަތުގަ ކުރީމަ އޮތީ އެމީހަކަށް މުޅި ރޭގަ އަޅުކަން ކުރި ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވާފަ. ނަމާދު ނުކުރާ މީހާޔަށް ރޯދައެއް ނުވޭ. ހަމަ ތެދެއް ބައެއް މީހުންނަކީ ބަނޑުހައި ހޫނުކަން އެކަނި ތަޙައްމަލު ކުރާ ބައެއް މީހުންގެ ރޯދައިގަ އެއްވެސް ސަވާބެއް ދަރުމައެއް ނުލިބޭ. އޭގެ ތެރެއިން އެއްބަޔަކީ އެމީހުންގެ ރޯދައިގަ ނަމާދު ނުކޮށް ރޯދަ ހިފާ މީހުން. ފަރުޟު ފަސް ނަމާދު ޚާއްޞަކޮށް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައި ޤިޔާމަތް ދުވަހުގަ އެކަމަކުން އަޅާގެ ހިސާބު އެންމެ ފުރަތަމަ ބެއްލެވެނީ ނަމާދާ މެދުގައި. أول ما يحاسب به العبد يوم القيامة الصلاة. ނަމާދޭ އެންމެ ފުރަތަމަ ހިސާބު ބެއްލެވޭ އަޅުކަމަކީ. ފަހެ ނަމާދު ރަނގަޅުވެއްޖެ މީހާ އޭނަގެ އެހެން ހުރިހާ ޢަމަލެއް ރަނގަޅުވެގެން ދޭ. ނަމާދު ގޯސްވެ ފާސިދުވެއްޖެ މީހާގެ އޭގެ ފަހުގެ ޢަމަލުތައް ފާސިދުވެގެން ދޭ. ފަހަރުގަ ދުނިޔޭގަ ހުރެދާނެ ވަރަށް ގިނަ ޞަދަޤާތް ކުރި މީހެއް، ވަރަށް ގިނަ ހެޔޮފޯރުވި މީހެއް، ވަރަށް ގިނަ ރަނގަޅު ކަންކަން ކުރި މީހެއް. އެކަމަކު ނަމާދު ކުރާކަށް ހަނދާނެއް ނުވި. ޤިޔާމަތްދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ ނަމާދަށް ބައްލަވާލައްވާ ހިނދުގަ އެ ނަމާދުގެ ފަތްފުށްތަކުގަ އެއްވެސް މިންވަރެއް ނެތިއްޔާ، އޭނަ ކޮށްފަ ހުރި ހުރިހާ ހެޔޮކަމެއް ބާޠިލްވެގެން އެދަނީ ހިސާބު. އެހެންވެ ނަމާދު މުހިއްމު ވަނީ. އެހެންވެ މި ނަމާދު ކުރަން ޖެހެނީ. މި އިންސާނަށް އިޚްތިޔާރު ލިބިގެންވާ އަޅުކަމެއް ނޫން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޞަޙާބީއަކަށް ދަންނަވަނީ، އެ ޢަމަލެއް ދޫކޮށްލައިގެން ކާފަރުވާ ކަމަށް ތިމަންމެން ނުދެކެމޭ ނަމާދު ފިޔަވާ. ވިސްނަންޖެހޭ ކަމެއް، ބިރުވެރި ކަމެއް މިއަކީ. ދެވަނަ ކަމަކަށް މި ރަމަޟާން މަހުގަ ހޯދިދާނެ، މި ބަރަކާތުގެ ބާޒާރުން ހޯދިދާނެ އަނެއް މުދަލަކީ، ކޮންމެ އަކުރަކަށްވެސް ސަވާބު ލިބިދޭ އަޅުކަމެއް. ޤުރުއާން ތިލާވަތު ކުރުން. އަޅުގަނޑުމެންގެ ތެރޭގަ މި އާދަ އެބައޮތް، ﷲގެ ރަޙްމަތާއެކު ޤުރުއާން ކިޔަވާ މީހުން ގިނަ. އެކަމަކު ސުވާލަކީ، މި ޤުރުއާން ކިޔަވަންޖެހޭ ގޮތަށްތޯ ކިޔެވެނީ، ނުވަތަ ކޮބާތޯ މިކަމުގެ އެންމެ ރަނގަޅު ގޮތަކީ؟ ސަވާބާ ދަރުމަ އެންމެ ބޮޑުވެގެންވާ ގޮތް އެތާ ބަލަން ޖެހެނީ. ބާޒާރަކަށް ވަދެފަ މި ބަލަނީ އެންމެ ގިނަ މުދާ ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭ އަގުހެޔޮކޮށް ގަނެވޭ. މި ކާކުތޯ ވިޔަފާރި ކުރިއަރާ ދަނީ؟ އެހެންމަ މި ޤުރުއާން ކިޔެވުމުގެ ދާއިރާގަސް އެންމެން އެއްވަރެއް ނުވޭ. އެއްބައި މީހުން ރަމަޟާން މަސް ނިމިގެން ދާއިރު ވަރަށް ބޮޑަށް ކުރިއަރައިގެން ދޭ. އަނެއް ބަޔަކީ ވަރަށް ހާލުގަ އުޅޭ ބައެއް. އެގޮތުން ފުރަތަމަ ކަމަކަށް ޤުރުއާން ތިލާވަތު ކުރުމުން ކޮންމެ ދުވަހަކުވެސް ވަގުތު ހުސްކޮށްލަން ޖެހޭ. ކޮންމެ ދުވަހަކުވެސް. އެއްވެސް ދުވަހެއްގެ ވަގުތު ބާއްވައިގެން ނުވާނެ މާދަމާ މިކަން ކުރާނެ. މި ދުވަހު ކިޔަވަން ކަނޑައަޅާ ވަރެއް އެބަޖެހޭ މި ދުވަހު ކިޔަވަން. އެވަރިހަމަ އެއް ޞަފްޙާއެއްވެސް. އެމީހަކަށް އިނގޭނެ. ބައެއް މީހުންނަކީ ވަރަށް ފަރިތަ މީހުން. އެމީހުން ފޮތެއްވެސް ކިޔަވާފާނެ. އަނެއް ބައި މީހުންނަކީ ވަރަށް ވަގުތުން ޞަފްޙާއެއް ކިޔޭ ބައެއް. އެމީހުން ޞަފްޙާއެއް ކިޔަސް އެންމެ ރަނގަޅޭ. އެދުވަހަށް ވަގުތު ހުސްކޮށްފައި ވަގުތަށް ޤުރުއާން ހުސްކުރާށޭ. އެހެން ޝައިޠާނާސް އެހެން ވިސްނުންތައް ވިސްނާ ދިނާ ނުދޭށޭ. މިއަދު ބާއްވާނެ، މާދަމާ ތިބާ ކިޔާލާނީ. އެދުވަހު ބޭއްވީމަ މާދަމާވެސް އެބައި ނުކިޔޭ. މިހެން ހަދަމުން ހަދަމުން ގޮސް ރަމަޟާން މަހު ހަތިމެއް ކުރަން އަޒުމް ކުރި މީހާޔަށް ރަމަޟާން މަސް ނިމޭއިރު ފަސް ފޮތް 10 ފޮތްވެސް ނުކިޔެވޭ. ކީއްވެގެން؟ ޝައިޠާނާ އެކި ދިމަދިމާލުން އައިސް މީހާ ގެންދަނީ. އެހެންމަ ކޮންމެ ދުވަހަކުވެސް ވަގުތުކޮޅު ތިމަންނަ މިސާލަކަށް ކޮންމެ ނަމާދަކަށް ފަހުގަ އެއް ޞަފްޙާ ކިޔަން އިށިންނާނަމަ އެހެންވެއްޖާ ވަގުތު ދޭށޭ. އެވަގުތުގަ އެހެން ކަންކަން އޭނަގެ ބޮލަށް ވައްދާ ދިނަ ނުދޭށޭ، ޝައިޠާނާއަށް ތަބާ ނުވާށޭ. ހަމަ ޤުރުއާން ކިޔަވާ، ޤުރުއާންގެ އަހުލުވެރިން ވިސްނަން ޖެހޭ ކަމެއް، ހަމައެކަނި ދެލިގަނޑަށް ދެލިގަނޑެއް ކިޔުމެއް ނޫނެކޭ. ތަޖްވީދުގެ ހަމަތަކާ އެއްކޮށް ގިނަ ވަގުތެއް ޤުރުއާނަށް ހޭދަކުރަން ޖެހޭ ރަމަޟާން މަހުގަ ޚާއްޞަކޮށް. ޤުރުއާން ބާވާލެއްވި މައްސަރު. شهر رمضان الذي أنزل فيه القرآن، ރަމަޟާން މަހަކީ އެ މަހެއްގަ ޤުރުއާން ބާވާލެއްވި މައްސަރެއް. އެހެން އެންމެ އައުލާކަން ބޮޑީ މި މަހު ޤުރުއާން ކިޔަވަން ގިނަ ވަގުތު ހޭދަކުރުން. ކޮންމެ އަކުރަކަށް 10 ސަވާބު. އަދި ކޮބާ އެމީހާގެ ނިޔަތާއެއްކޮށް އެއަށްވުރެވެސް ގިނަ މާތް ﷲ ދެއްވުން އެކަށީގެންވާ. އަދި ކޮބާ ރަމަޟާން މަހުގެ ރޯދަމަހާ ދިމާވާތީވެ، މި ރޯދަމަހުގެ ބަރަކާތާއެއްކޮށް އެއަށްވުރެސް އިތުރުވުން އެކަށީގެންވޭ. އެހެންމަ ކީއްވެގެންހޭ އަހަރުމެންގެ ވަގުތުތައް ނުދޭންވީ ޤުރުއާނަށް؟ ހަމަ ވަގުތު ހުސްވެލާއިރަށް ފޯނުން ވެސް ނަގާފަ ކިޔަވަންވީ. ވަރަށް ފަސޭހަ ވަސީލަތެއް އެބަހުރި އަތްތަކުގަ އަހަރުމެންގެ. ހަމަ އެގޮތަށް ޤުރުއާން ކިޔެވުމަށް ވިސްނާވަރަށް، ތަޖްވީދާ އެއްގޮތަށް ކިޔެވުމަށް ވިސްނާވަރަށް އެބަޖެހޭ ޤުރުއާންގެ ތަރުޖަމާއިން ކޮންމެސް މިންވަރެއް ކިޔާލަން. އެ ޤުރުއާނަށް ފިކުރު ކުރުމަށްޓަކާ، މި ކިޔެނީ ކޯއްޗެއްކަން ވިސްނުމަށްޓަކާ، ތަދައްބުރު ކުރުމަށްޓަކާ. އެހެންމަ ކޮންމެ ދުވަހަކުވެސް ވަގުތުކޮޅެއް ހުސްކޮށްލާށޭ ޤުރުއާންގެ ތަރުޖަމާ ކިޔަން. އެ މައްސަލައެއް ނެތޭ އެންމެ ސޫރަތެއްގެ ތަރުޖަމާ ކިޔަސް. ކުޑަކުޑަ އެއް ސޫރަތުގެ ތަރުޖަމާ ކިޔަސް، ނުވަތަ 10 އާޔަތުގެ ތަރުޖަމާ ކިޔަސް، ކޮންމެސް ވަގުތުކޮޅެއް ވިސްނާށޭ، އެޔަށް ފިކުރު ހިންގަން ދޭށޭ ވަގުތުކޮޅެއް. އެންމެ ފަހުކަމަކަށް ޤުރުއާން ކިޔެވިޔަސް ކަމަކު ނުދޭ، އަދި ޤުރުއާން ތަޖްވީދަށް ކިޔެވިޔަސް ކަމަކު ނުދޭ، ޤުރުއާން ހަމައެކަނި މާނަ ކިޔަސް ކަމަކު ނުދޭ، އެއާ އެއްކޮށް އެންމެ ބޮޑަށް އަހަރުމެންގެ ފަރާތުން ލާޒިމް ވެގެންވާ ކަމަކީ އެ ޤުރުއާނުގެ އާޔަތްތަކަށް ޢަމަލު ކުރުން. މިކަން ނުކުރާ މީހާ ޤިޔާމަތްދުވަހު އޭނާ ދެކޮޅަށް ޤުރުއާން އަންނާނެ. ކީއްވެ؟ ޤުރުއާން ކިޔެވި، ޤުރުއާން މީހުންނަށް އުނގަންނައިދިން، ޤުރުއާންގެ ތަރުޖަމާ ކިޔެވި، އޭގަ ބުނާ އެއްޗެއް އެނގުނު، މީހުން ކިޔާދިން، އެކަމަކު ޢަމަލެއް ނުކުރޭ. ކޮބާ ވީ ފައިދާއެއް؟ އެހެންމަ ޤުރުއާނަށް ޢަމަލު ކުރަން އެބަ ޖެހޭ އަޅުގަނޑުމެން ހާއްސަ ސަމާލުކަމެއް ދޭން. މި ޤުރުއާނަކީ ދޫކޮށްލެވިފާ އެއްޗެއް ކަމުގަ ހަދާގެން ނުވާނެ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ﷲ ގެ ޙަޟްރަތުގަ ދެންނެވި ބަސް ޤުރުއާންގަ އައިސްވަނީ މިފަދައިން، وقال الرسول يا رب، އެ ރަސޫލާ ވިދާޅުވޭ، އޭ ތިމަންގެ ރައްބޭ، إن قومي اتخذوا هذا القرآن مهجورا. ހަމަ ކަށަވަރުން ތިމަން ކަލޭފާނު ޤައުމުގެ މީހުން މި ޤުރުއާނަކީ މީ އެއްކިބާ ކޮށްފަވާ އެއްޗެއް ކަމުގަ ހަދާފިޔޭ. ސުބްޙާނަﷲ. ކޮންބައެއްގެ ވާހަކަ މި ދައްކަނީ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ﷲ ގެ ޙަޟްރަތުގަ މި ދަންނަވަނީ ތިމަންގެ ޤައުމުގެ މީހުން، އުއްމަތުގެ މީހުން މި ޤުރުއާން އެއްކިބާ ކޮށްފަވާ އެއްޗެއް ކަމުގަ ހަދާފިޔޭ. ސުވާލަކީ ކޮންބައެއްތޯ އެއްކިބާ ކުރީ؟ ކޮބާތޯ އެމީހުންގެ ސިފަތަކީ؟ އަހަރުމެން ވަދޭތޯ އޭގެ ތެރެއަށް؟ ތަފްސީރު ޢިލްމުވެރިން ޤުރުއާން އެއްކިބާ ކުރި މީހުންގެ ވާހަކަ ދައްކާފައި. ސުވާލު ކޮށްލަންވީ ކޮންމެ ބޭފުޅެއް ވެސް މިވަގުތުގަ އެމީހެއްގެ ނަފްސާ ތިމަންނަ ގައިގަ މީގެ ތެރެއިން އެއްވެސް ސިފައެއް އެބަ ހުރިތޯ؟ ހުރެއްޖެޔާ އެމީހާ އެހެރީ ބިރުވެރި ފައްތަރެއްގަ. އެކެއް، ޤުރުއާން ކިޔެވުމުން އެއްކިބާވެފަވާ މީހުން. ޤުރުއާން އެއްކިބާކުރި މީހުން، ޤުރުއާން ކިޔެވުމުން އެއްކިބާވެފަ ހުރި މީހުން. މި ސިފަ ހުރިތޯ ބަލަންވީ. ދޭއް، ޤުރުއާން އަޑުއެހުމުން އެއްކިބާވުން. ޤުރުއާން އަޑުއެހުމުން އުނދަގޫވާ މީހުން އުޅޭ. އެހެންމަ ތިމަންނަ ހިމެނެ، މިބައިގެ ތެރޭގަ ހިމެނޭތޯ؟ ޤުރުއާނުގެ އަޑު އިވުނީމަ އުނދަގޫވޭތޯ؟ ޤުރުއާން އަޑުއަހާ މީހެއްތޯ ތިމަންނައަކީ؟ ތިނެއް، ޤުރުއާން ހިތުދަސްކުރުމުން އެއްކިބާވެފަވުން. ބައިވަރު. މައްސަލައެއް ނެތޭ، ދުވާލެއްގެ އެއް އާޔަތް ވެސް ދަސްކުރާށޭ، އެމީހެއްގެ ހިތް ނުބައިންދާށޭ ފަޅަށް. އެމީ ހިތުގަ ޤުރުއާނުން އެއްވެސް މިންވަރެއް ނުވާ ގޮތަށް ނުބައިންދާ، ކޮންމެސް މިންވަރެއް ދަސްކުރާށޭ، އެ ވަރިހަމައެއް ގިނަ ނުވިޔަކަސް ވެސް. އެކަމަކު އެއްކޮށް ޤުރުއާން ހިތުދަސްކުރުން ހުއްޓާ ނުލާށޭ، އުމުރު ކިތަންމެ މައްޗަށް ދިޔަސް ވަރިހަމައޭ، ދުވާލެއްގަ އެއް އާޔަތް ވެސް ދަސްކުރާށޭ. އެއްކޮށް އެ ޤުރުއާނު ހިތުގަ އެއްވެސް މިންވަރެއް ނެތި ފަޅު ނުކުރާށޭ. ހަތަރުވަނަ މީހުންނަކީ ޤުރުއާނުގެ އާޔަތްތަކާމެދު ވިސްނާ ތަދައްބުރު ނުކުރާ މީހުން، ނުވިސްނާ މީހުން، ފިކުރު ނުހިންގާ މީހުން. ކީކޭތޯ އެ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، އެކަމާމެދުގަ މީހާގެ ފިކުރު ނުހިންގާ މީހުން. ފަސްވަނަ ބާވަތެއް ޤުރުއާނަށް ޢަމަލު ކުރުމުން އެއްކިބާވެފަ ތިބި މީހުން. އެ ޤުރުއާނުގަ އައިސް ހުރި އަމުރުފުޅުތަކަށް ކިޔަމަންވޭތޯ، ނަހީތަކުން ދުރުހެލިވޭތޯ ސުވާލު ކުރަންވީ އަމިއްލަ ނަފްސާ. ހަވަނަ މީހުންނަކީ ޤުރުއާނަކީ ދުސްތޫރު ކަމުގަ ބަލާގަތުމަށް ދެކޮޅު ހެދި މީހުން. ހަތްވަނަ މީހުންނަކީ ޤުރުއާނަކީ، ޤުރުއާނުގެ ޙުކުމްފުޅުތަކާ އެއްގޮތަށް ޝަރީޢަތް ކުރަން ދެކޮޅު ހެދި މީހުން. އަށްވަނަ ބާވަތަކީ ޤުރުއާނުގެ އާޔަތްތަކުން ޝިފާ ލިބިގަތުމަށް އިންކާރު ކުރާ މީހުން. ޤުރުއާނަކީ ޝިފާއެއް. ބަލިވީމަ ޑޮކްޓަރު ކައިރިއަށް ދާ ވަރަށްވުރެން އަވަހަށް ޖެހޭ ޤުރުއާނަށް ރުޖޫޢަވާން. އެއީ ކީއްވެ؟ ޑޮކްޓަރުގެ ފަރުވާޔަކީ އެއީ 100% ޔަގީން އެއްޗެއް ނޫން. އެކަމަކު ޤުރުއާނަކީ ޤުރުއާން ބާވާލެއްވި ފަރާތުން ވަޙީ ކުރައްވަނީ އެ ޝިފާއެކޭ. އެހެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ ހުމެއް ޖެހިވަޑައިގަތަސް ޤުރުއާނުން ޝިފާ ހޯއްދަވާ. ކީއްވެ އަހަރުމެން؟ އަހަރުމެންނަށް ވާ ގޮތަކީ ހުރިހާ ކަމެއް ކޮށްފަ އެއްވެސް ގޮތަކުން ޝިފާ ނުލިބިއްޖެ ދެން ޤުރުއާނާ ދިމާ ދެވެނީ. އެކަމަކު މިއެއް ނޫން މިކަން އޮންނަން ޖެހޭ ގޮތަކީ. އެންމެ ފުރަތަމަ ދާންވީ ޤުރުއާނުން ޝިފާ ހޯދަން. އޭގެ ފަހުގަ ދުނިޔަވީ އެހެން ޝިފާތަކުގަ ހިފަންވީ، ޑޮކްޓަރަށްވެސް ދައްކަންވީ، ބޭސްވެސް ކުރަންވީ. އެކަމް މި ޤުރުއާން އެއްކިބާ ނުކުރާށޭ. މި ޤުރުއާނުން ޝިފާ ހޯދާށޭ. ދެން މިއޮތީ ޤުރުއާނަށް މާތްކޮށް ކަމޭހިތުމާ ޤަދަރު ކުރުމުން އެއްކިބާވުން. އެހެން ވިސްނަން ޖެހޭ ކަމެއް މީ. މި ޤުރުއާނަށް މާތްކޮށް ޤަދަރު ކުރުމުން އެއްކިބާވެފަވާ މީހުންނަކީ މި ޤުރުއާން އެއްކިބާ ކުރި މީހުން. އެހެން ހަތިމް ކޮންމެ ކޮންމެ ތަނެއްގަ ބާއްވައިގެން ނުވޭ. އެ ހަތިމަށް ކޮންމެ ކޮންމެ ތަނަކަށް ޢަމަލުކޮށްގެން ނުވޭ. ހަމަ އެގޮތަށް ބައެއް ކަހަލަ ކުޅިވަރާ މަޖަލުގެ ޙަފްލާތައް ފެއްޓުމަށްޓަކާ ޤުރުއާނުގެ ބަރަކާތުން ފަށައިގެން ނުވާނެ. އެތަނެއްގަ މުންކަރާތްތައް ހިނގާ ތަންތަނުގެ ފެށުމުގެ ގޮތުން ޤުރުއާން ކިޔަވައިގެން ނުވާނެ. މީ ޤުރުއާނަށް ޤަދަރު ކުރުމެއް ނޫން. މީ ޤުރުއާނަށް އިހާނެތިކޮށް ހިތުން. ޢިލްމުވެރިން މަނާ ކުރައްވާ ކަމެއް އެކީ. އެތަނެއްގަ މިއުޒިކް ކުޅެވޭ ޙަފްލާއެއް ފެށުމަށްޓަކާ ޤުރުއާނުގެ ބަރަކާތުން ކުއްޖަކު އަރުވާ ޤުރުއާން މީ ޤުރުއާނަށް ކުރާ މަލާމާތެއް. އެހެން ވިސްނަން ޖެހޭ ކަމެއް. އެންމެ ފަހު ކަމަކަށް މިއޮތީ ޤުރުއާން އުނގަންނައިދިނުމުން އެއްކިބާވެފަވުން. މިވެސް ކުރަން ޖެހޭ ކަމެއް. ޤުރުއާން އެބަޔަކަށް މާތް ﷲ އުނގަންނައިދެއްވި މީހުން، އެ ޤުރުއާނުގެ ޢިލްމު ލިބިފަވާ މީހުން، އެހެން މީހުންނަށް ޤުރުއާން އުނގަންނައިދޭން ވެސް ޖެހޭ. އެހެންމަ މި ސިފަތަކުން އަހަރުމެން އެއްކިބާވެއްޖިޔާ، އެ އާޔަތުގެ ތެރެއިން އަހަރުމެން ވަންނާނެ. ވިސްނަން ޖެހޭ ކަމެއް. ދެން މިއޮތީ މި ރަމަޟާން މަހުގަ ކުރެވޭ ވިޔަފާރިއެއް މީ މުދާ ދީފަ އަޖުރު ގަތުން. ދުނިޔަވީ ވިޔަފާރިތަކަށް މި ވާގޮތަކީ މުދަލަކަށް މުދަލެއް ބަދަލު ކުރެވެނީ ނުވަތަ ފައިސާއަށް މުދާ ލިބެނީ. އެކަމަކު ރަމަޟާން މަހުގެ މި ބާޒާރުގަ މުދާ ދީފަ އަޖުރު މި ގަންނަނީ، އޭގެ ބަދަލުގަ މުދަލެއް ނުލިބޭ. މިތާ މި ދެކެވެނީ ޞަދަޤާތް ކުރުމުގެ ވާހަކަ. ޞަދަޤާތް ކުރުމަކީ އެއީ ވަރަށް ބޮޑަށް ހުޅުވިފަވާ ދޮރެއް. ސިއްރުގަވެސް ފާޅުގަވެސް ޞަދަޤާތް ކުރެވިދާނެ. ފާޅުގަ ޞަދަޤާތް ކުރާ ކޮންމެ މީހަކީ އެ ދެއްކުންތެރިއެއް ކަމުގަ ބުނެގެން ނުވާނެ. ވަރަށް ގިނަ ފަހަރަށް މުޖްތަމަޢު ކަންކުރެވޭ މީހެއް ފާޅުގަ މީހަކު ހެޔޮކަމެއް ކޮށްފިޔާ އޭނައަކީ ދެއްކެން އުޅޭ މީހެއް. ކިހިނެއް އެނގެނީ؟ ކިހިނެއް އެނގެނީ އެމީހެއްގެ ނިޔަތެއް؟ ކާކު ބެލީ ހިތްފަޅާފަ؟ މި އިންސާފް ކުރެވިގެން ނުވާނެ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނުގަ ފާޅުގަ ޞަދަޤާތް ކުރި ޞަޙާބީން ބައިވަރު، ހަމަ އެއާއެކު ސިއްރުގަވެސް ޞަދަޤާތް ކުރި. އެންމެ ރަނގަޅު ގޮތަކީ އެ މުޖްތަމަޢެއްގެ މީހުންނަކީ ދަހި ބައެއް ކަމުގަ ވަންޏާމު، ޞަދަޤާތް ނުކުރާ ބައެއް ކަމުގަ ވަންޏާ، ފާޅުގަ ޞަދަޤާތް ކުރުން. އެތަނެއްގެ މީހުންނަކީ ޞަދަޤާތް ކުރުމުގެ އާދަވެފަވާ ބައެއް ކަމުގަ ވާނަމަ، އެ މުޖްތަމަޢެއްގެ އެންމެ ރަނގަޅީ ސިއްރުގަ ޞަދަޤާތް ކުރުން. މީގެ ތެރެއިން ފަޤީރުންނަށް އެއްޗެއް ދޭ ކަމުގަ ވާނަމަ، ސިއްރުގަ ދިނުން ހެޔޮކަން ބޮޑުވެގެންވޭ. ހަމަ އެގޮތަށް ޞަދަޤާތް ކުރާއިރު ގިނަ ފަހަރަށް އަހަރުމެންނަށް މި ވާގޮތަކީ ގޭގަ ހުންނަ އެންމެ ބޭނުން ނުކުރާ އެއްޗެހި މި ބަހާލަނީ. ރަނގަޅު. އެ ބޭނުން ނުކޮށް ހުރެގެން ހަލާކުވުމަށްވުރެން އެ ކޮންމެސް ބޭނުންވާ ބަޔަކަށް ދިނުން ވެސް ރަނގަޅު. އެކަމަކު އެވަރުން ފުއްދާ ނުލާށޭ. ގޭގަ ހުންނަ އެންމެ ލޯބިވާ މުދާވެސް، އެންމެ ބޮޑަށް އެ މުދަލަކަށް ހިތްކިޔާ މުދާވެސް މީހުންނަށް ބައެއްފަހަރަށް ޞަދަޤާތުގެ ގޮތުގަ ދޭށޭ. އެ އީމާންކަން މީހާގެ ފުރިހަމަވުމަށްޓަކާ. އެ މުދަލަށް އޮންނަ އަސްލު ދަހިވެތިކަން މީހާގެ ހިތުން ފިލުމަށްޓަކާ. އެމީހާ އެންމެ ލޯބިވާ އެއްޗިސް ބައެއް ފަހަރަށް މީހުންނަށް ދޭށޭ، އެއާ އެއްކޮށް މީހުންނަށް ހެޔޮ ފޯރުވާށޭ. ހަމައެގޮތަށް މި ރަމަޟާން މަހުގެ ހޭދަކުރުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންމެ ބޮޑަށް ދީލަތިވެވަޑައިގަތީ މި ރަމަޟާން މަހުގަ ހާއްސަކޮށް ފަހު ދިހައަކަށް ތައްޔާރުވާށޭ. ކިހިނެއް؟ ކުޑަކުޑަ މި އައިޑިއާއިން މިދަނީ ރަމަޟާން މަހުގެ ފަހު ދިހަ ހޭދަކުރަން. ފަހު ދިހައިގެ ރޭތަކަކީ ރޭތަކެއް ލައިލަތުލް ޤަދްރު ވިލޭރޭ އޮތުމުގެ ފުރުސަތު ބޮޑުވާތީވެ، މިހާރުން ފެށިގެން ކޮންމެސް މިންވަރެއް ފޮރުވާފަ ބާއްވަންވީ ސީދާ ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ހޭދަކުރަން. ކޮންމެ ރެޔަކު ވަކި ވަރެއް ހޭދަކުރާނެ. އެ މައްސަލައެއް ނެތް ކޮންމެ ރެޔަކު 10 ރުފިޔާ ވިޔަސް. ޖުމްލަ 100 ރުފިޔާ ފޮރުވިއްޖިއްޔާ، ފަހު ދިހަ ކޮންމެ ރެޔަކު 10 ރުފިޔާ ސޮދަގާ ކުރެވޭނެ. ލައިލަތުލް ޤަދްރު ވިލޭރޭ ދިމާވެއްޖިއްޔާ، 1000 މައްސަރުގެ ސޮދަގާތާ އެއްވަރުވެގެންވޭ. އައްލާހު އަކްބަރު. ކުޑައެއް ނޫން. ބައެއް ފަހަރަށް ހިތަށް އަރަނީ 10 ރުފިޔާއިން ވަރަށް ކުޑަކުޑަ އެއްޗެއްގެ ވާހަކަ މި ދައްކަނީ. ނޫން ލޮބުވެތި އަޚުންނާ އުޚްތުން، ބައެއް ގައުމުތަކުގަ މުސްލިމް އާއިލާތަކަށް އެއްވަގުތުގެ ކެއުން 10 ރުފިޔާއަކީ. އެއްވަގުތުގެ ކެއުން އެކީ. ކުޑަ އެއްޗެއް ނޫން އެކީ. ރަނގަޅު ގިނައިން ލިބޭ މީހާ ގިނައިން ހޭދަކުރަންވީ. އެކަން މިސާލަކަށް ހިނގާ ބަލަމާ، އަޅުންމެންގެ ތެރެއިން މީހެއް އަތުގަ 1 މިލިއަން ރުފިޔާ އޮވެފަ، ނުވަތަ 2 މިލިއަން ރުފިޔާ އޮވެފަ، އޭގެ ތެރެއިން 1 މިލިއަން ހޭދަ ކުރުމާ، އަޅުން ތެރެއިން މީހެއް އަތުގަ 10 ރުފިޔާ އޮތް މީހާ 10 ރުފިޔާ އެއްކޮށް ހޭދަ ކުރުމާ، އެމީހާ މާ ހެޔޮކަން ބޮޑޭ. ކީއްވެގެން؟ އެ 10 ރުފިޔާ ހޭދަ ކުރި މީހާ ހޭދަ ކުރަނީ މުޅި މުދާ އެއްކޮށް. އޭނަގެ އަތުގަ އޮތީ ބަރާބަރު 10 ރުފިޔާ، 10 ރުފިޔާ އެއްކޮށް ހޭދަ ކުރަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ ދުނިޔެމަތީގަ ވެސް އަދި އާޚިރަތުގަ އެވަރަށް މާ ގިނަގުނަ ސަވާބާ ދަރުމަ ދެއްވާނެ. ހޭދަ ކުރުމަށް ޖެހިލުން ނުވާށޭ، ފަސް ނުޖެހޭށޭ، ޝައިޠާނާ ވިސްނާދޭ، ޝައިޠާނާ މަޅިތަކުން ސަލާމަތްވާށޭ. މި ރަމަޟާން މަހަކީ މި ހޭދަކުރަން މީހާގެ ނަފްސުގަ މިހިރަ ދަހިވެތިކަމުގެ ސިފަތައް ފިލުވާލަން ލިބޭ ރަނުގެ ފުރުސަތެކޭ. ހާއްސަކޮށް ފަހު ދިހަ ކުޑަކުދިންނަށްވެސް އާދަ ކުރުވާށޭ، ދަސްކޮށްދޭށޭ، މިހާރުން ފެށިގެން އެއްޗެއް ފޮރުވާފަ ބާއްވާށޭ، 100 ރުފިޔާސް މައްސަލައެއް ނެތޭ، 1000 ރުފިޔާސް މައްސަލައެއް ނެތޭ، ކޮންމެ ރެއެއްގަސް މިހާރު އެބަހުރޭ ޓްރާންސްފާ ކޮށްލާގެން ވެސް ސޮދަގާ ކުރަން މަގުތައް އެބަހުރޭ، އެކަމަށް ތައްޔާރުވެ މަގު ހޯދާފަ ބާއްވާށޭ، ފަހު ދިހައިން އައިމަ އެކަމާ އުޅެން ހަދާގެން މި ރަމަޟާން މަސް ފާއިތުވެގެން ހިނގާދާނެ އެއްވެސް ކަމެއް ނުކުރެވި ހުސްއަތާ. ދެން މިއޮތީ އާއްމުވެގެންވާ ސަދަގާތެއް ކުރާ ނަމަ، އެކަމުގަ އަވަށްޓެރިންނާ އާއިލާގެ މީހުން އިސްކުރަން ޖެހޭ. ތިމާގެ މީހުންގެ ތެރޭ ފަޤީރެއް ހުރިއްޔާ، ހާލުގަ ޖެހިފަ ހުރި މީހެއް ހުރިއްޔާ، އެހީއަށް ބޭނުންވާ މީހެއް ހުރިއްޔާ، އެމީހާ އިސްކުރަން ޖެހޭ. ނިކަމެތިންގެ ތެރެއިން އަވަށްޓެރިންނާ އާއިލާގެ މީހުން އިސްކުރަން ޖެހޭ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަދަގާތް ކުރުމާ ބެހޭ ގަވާއިދުތައް ބަޔާންކޮށްދެއްވާ ވަޙީ ކުރައްވަނީ، إن تبدوا الصدقات فنعما هي وإن تخفوها وتؤتوها الفقراء فهو خير لكم. ޞަދަޤާތްތައް ތިޔަބައިމީހުން ފާޅުގަ ދިނީނަމަ ފަހެ ނުހަނު މޮޅު ގޮތެކޭ. ﷲ ވަޙީ ކުރައްވަނީ ފާޅުގަ ދިނަސް އެ ވަރަށް މޮޅު ގޮތެކޭ. وإن تخفوها، އެ ފޮރުވާ، وتؤتوها الفقراء، ފަޤީރުންނަށް ދެންޏާ، فهو خير لكم، އެގޮތް ތިޔަބައިމީހުންނަށް ހެޔޮކަން ބޮޑުވެގެންވޭ. އެހެންމަ ދެގޮތްވެސް އެބައޮތް ދީނުގަ. ފާޅުގަވެސް ދެވިދާނެ، ސިއްރުގަވެސް ދެވިދާނެ. ދެގޮތްވެސް ރަނގަޅު މާތް ﷲ ވަޙީ ކުރައްވަނީ. ދެން މިއޮތީ ފުރިހަމަ ރޯދައެއް ހިފާނެ ކިހިނެއްތޯ؟ ރޯދަ ހިފާ މީހުން އެބަތިބޭ ބައިވަރު މީހުން. އުއްމަތުގަ އެކި ބައިތަކަށް ބަހާލެވިދާނެ ރޯދަ ހިފާ މީހުން. އެއްބައި މީހުންނަކީ ރޯދަ ހިފުން ހަމައެކަނި ބަނޑުހައި ހޫނުކަން އެކަނި ލިބޭ މީހުން. ކަރު ހިއްކުމާ ބަނޑުހައި ހޫނުކަން އެކަނި. އެހެން އެއްވެސް އެއްޗެއް ނުލިބޭ ރޯދަމަހުގަ. އަނެއް ބައި މީހުންނަކީ ރޯދަ އެއްކޮށް އެތައް ގުނައެއް ސަވާބާ ދަރުމަ ހޯދާ ބައެއް. ފުރަތަމަ ކަމަކަށް ރޯދަ ހިފަން މި ޖެހެނީ އީމާންކަމާއެކު ސަވާބަށް އެދި. ދެވަނަ ކަމަކަށް ރޯދައިގެ ސުންނަތްތަކުން ރޯދަ ޒީނަތްތެރި ކުރަންޖެހޭ. ރޯދަ ހިފުމުގެ އެބަހުރި ސުންނަތްތަކެއް ﷲ ތަޢާލާ ބަޔާންކޮށްދެއްވާ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފަވާ އެ ސުންނަތްތަކުން މީހާގެ ރޯދަ ޒީނަތްތެރި ކުރަންޖެހޭ. ތިންވަނަ ކަމަކަށް ރޯދަޔަށް އުނިކަން ލިބޭ ހުރިހާ ކަމަކުން މީހާ ދުރުހެލިވާންޖެހޭ. އެގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. ރަމަޟާން މަހުގަ އީމާން ކަމާއެކު ސަވާބަށް އެދި ރޭއަޅުކަން ރޯދަ ހިފައިފި މީހާގެ އިސްވެ ގޮސްފައިވާ އެންމެހާ ފާފަތައް ފުއްސަވާ ދެއްވާ ހުއްޓޭ. ދެ ޝަރުތެއް މިއަންނަނީ ރޯދަ ހިފަން ޖެހޭ ގޮތް. އީމާން ކަމާއެކު ސަވާބަށް އެދި ނަތީޖާއަކީ އިސްވެ ގޮސްފާ ފާފަތައް ފުހެވިގެން ދިޔުން. އެހެންމަ ފާފަތައް ފުހެވެން ބޭނުންވާ މީހާގެ ރޯދާގެ ބައްޗެއް ދެ ޝަރުތެއް ހުންނަން. އީމާން ކަމާއެކު އެ ރޯދަ ހިފަން ޖެހެނީ ސަވާބަށް އެދި. އީމާން ކަމާއެކު އެ ރޯދަ ހިފުމަކީ ﷲ އާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދީނުގަ މި ރޯދައަކީ މީ ވާޖިބެއްކަން ގަބޫލުކޮށް މާތް ﷲ އަށް ފުރިހަމައަށް އީމާންވާ ހާލުގަ ރޯދަ ހިފުން. ސަވާބަށް އެދި ރޯދަ ހިފުމުގެ މުރާދަކީ ދެއްކުންތެރިކަމެއް ނެތި، ދުނިޔަވީ އެއްވެސް ބޭނުމެއް ނިޔަތެއް ނެތި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޖުރަށް އެދިގެން، ސަވާބަށް އެދިގެން ރޯދަ ހިފުން. މި ރޯދަމަހުގެ އެބަހުރޭ ސުންނަތްތަކެއް. ހާރު ކެއުން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "تسحروا فإن في السحور بركة." ތިޔަބައިމީހުން ހާރު ކާށޭ، ހަމަ ކަށަވަރުން ހާރު ކެއުމުގެ ބަރަކާތެއްވޭ. ހާރު ކެއުމަކީ އެއްގޮތަކަށް ވެސް ދަންކޮށްފަ ކައިގެން ނިދުމެއް ނޫން. ތަންކޮޅެއް ދަންކޮށްލާފަ ކައިގެން ނިދާފަ ދެން ނުހޭލާ ތިމަންނަ ހާރު ކައިގެން ނިދީ ހާރު ކެއުމެއް ނޫން. ހާރު ކެއުމަކީ ދަމުގަ ހޭލާފަ ކޮންމެސް މިންވަރެއްގެ އެއްޗެއް ކެއުން. އެ ވަރިހަމަ ފެން ކޯވަރެއް ބޯލިޔަސް. ބަތް ކާން ފޫހިވާ މީހުން އުޅޭ. އެގަޑި ކާން ޝައުގު ހުންނަ މީހުން ނިދާ ހޭލާ މާ ކާން މުނާސަބު ގަޑިއަކަށް ބައެއް މީހުންނަކަށް ނުވޭ. އެހެން ވެއްޖެ އެންމެ ރަނގަޅޭ ފެން ކޯވަރެއް ވެސް ބޯލާށޭ ހާރު ކޭކަމަށް ފުދޭ. ކަދުރު ކެއުން މޮޅު އިތުރު ވެގެން ވޭ ހާރު ދަމުގެ ވަގުތު. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަދުރު ފަރިއްކުޅުމަށް ބާރު އަޅުއްވާފައި ހާރު ދަމުގެ ވަގުތުގަ. އެ ބަރަކާތެއް އެއީ. އެހެންމަ މި ސުންނަތްތައް ދިރުވާށޭ، ކުދިންނަށް ދަސްކޮށްދޭށޭ، ކުދިންނަށް ގޮވާށޭ، ރޯދައަށް ކުދިން ތިބޭ ކަމުގަ ވާނަމަ ގޮވާލާފަ ފެން ކޯވަރެއް ވެސް ދިއްކޮށްލާށޭ، ކުދިން ހާރު ކެއުމުގެ ސުންނަތް އަދާ ކުރުމަށް. މި ރޯދަ ރީތި ކުރާށޭ ސުންނަތްތަކުން. ހަމަ އެގޮތަށް ރޯދަ ވިއްލުން އަވަސްކުރަން ޖެހޭ. ދެން މި އަޅުގަނޑު ތެރޭގަ މާ ބޮޑަކަށް އޮންނަ ކަމެއް ނޫން ރޯދަ ވިއްލުން ދަސްކުރުން. މި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "لا يزال الناس بخير ما عجلوا الفطر." ރޯދަ ވިއްލުން އަވަސް ކުރާ ހިނދެއްގަ މި އުއްމަތުގެ މީހުން ކިބައިން ހެޔޮކަން ފިލައިގެން ނުދޭ. އެހެންމަ މި އުއްމަތުގެ މީހުން ކިބައިގެ ހެޔޮކަން މި އޮންނަނީ ރޯދަ ވިއްލުން އަވަސް ކުރުމުގަ. މާނައަކީ މަޣްރިބް ނަމާދު ވަގުތު ވީމަ އިރުއޮއްސިއްޖެކަން ޔަގީން ހިސާބުން އެވީ ރޯދަ ވިއްލަން. ހަމަ އެގޮތަށް މި ދުޢާ ދަސްކުރަން ޖެހޭ. ރޯދަ ވިއްލާފަ ކިޔާ ދުޢާއެއް މިއަކީ. ރޯދަ ވިއްލުމުގެ ކުރިޔަކުންނެއް ނޫން. ބައެއް ހިސާބުތަކުގަ، ބައެއް މުޖްތަމަޢުތަކުގަ މި ކިޔަނީ ރޯދަ ވިއްލަން މޭޒު ކައިރިއަށް އައިސް މި ދުޢާ. ނުބައި. މި ދުޢާ ކިޔާނީ ރޯދަ ވިއްލާފަ ކައިގެން. ރޯދަ ވިއްލުނީމަ ކިޔާ ދުޢާއެއް، "ذهب الظمأ وابتلت العروق وثبت الأجر إن شاء الله." ދުޢާ ދަސްކުރަން ޖެހޭ. ރަމަޟާން މަސް އައުމުގެ ކުރިން މި ދުޢާ ދަސްކުރަން ޖެހޭ. ހަމައެކަނި ދަސްކުރުމެއް ނޫން، ދަސްކޮށްފަ މި ދުޢާ ކިޔަން ވެސް ފަރިތަ ކުރަން ޖެހޭ. އޭރުން މި ސުންނަތް ވެސް މި އާލާވެގެން މި އަންނަނީ، ރޯދަ ފުރިހަމަ ވެގެން މި ދަނީ. އެހެންމަ މި ރޯދާގެ ސުންނަތްތައް ތެރޭ ހިމެނޭ ކަމެއް. ހަމަ އެގޮތަށް ރޯދަ ވިއްލާ ގަޑިގަ އެންމެ ސުންނަތް ވެގެން ވަނީ ރޯކަދުރުން ރޯދަ ވިއްލުން. ރޯކަދުރު ނެތްކަމުގަ ވާނަމަ ހިކިކަދުރުން، ހިކިކަދުރު ނެތިއްޔާ ފެން ބޭނުންކޮށްގެން ރޯދަ ވިއްލުން އެންމެ ރަނގަޅީ. ދެން މިއޮތީ ދުރުހެލިވާން ޖެހޭ ހަތަރު ކަމެއް. އެ ހަތަރު ކަމަށް ފަހުގަ އަޅުގަނޑު ވާހަކަކޮޅު އަޅުގަނޑު ކުރުކޮށްލާނެ. އެންމެ ފުރަތަމަ ކަމަކަށް މިއޮތީ ރަމަޟާން މަހުގަ ފާފަތަކާ ނުބައި ޢަމަލުތަކުން ދުރުހެލިވާން ޖެހޭ. މީގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރެއްވި ކޮންމެ ކަމަކީ ރޯދައަށް ގެއްލުން ދޭ ކަމެއް. އެ ރޯދަ މަހުގަ ރޯދަޔާ ހުރެގެން މާތް ﷲ ނަހީ ކުރެއްވި ކުރާ ކޮންމެ ކަމަކީ ރޯދައަށް ގެއްލުން ދޭ ކަމެއް. އެ ކަންކަމުން ދުރުހެލިވާން ޖެހޭ. ޚާއްޞަކޮށް ދުލުގެ އާފާތްތަކުން، ދުލުން ކުރާ ފާފަތަކުން ދުރުހެލިވާން ޖެހޭ. މީ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ބޮޑަށް ފެތުރިފައި ނުބައި އާދައެއް. ހޮޅުއަށިތަކާ މައިޒާންތަކުގަ މީހުން އެއްވާ ތަންތަނުގަ މިސްކިތްތަކުގެ ތެރޭގަ ވެސް މީހުންގެ ނުބައި ވާހަކަ ދެއްކުމާ، މީހުންނަށް ފުރައްސާރަ ކުރުމާ، މަލާމަތް ކުރުމާ، ޣީބަ ބުނުމާ، ނެތިމޮށުމާ، މިހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް. ދުލުގެ ފާފަތައް މިވަނީ އާއްމުވެފަ. އަންހެން ކަނބަލުން ބަދިގެއަށް ވަދެއްޖެ ކަމުގަ ވާނަމަ، ހެދިކާ ހަދަން ފެށުމުގެ ކުރިން ފުރަތަމަ މީހެއްގެ ވާހަކަ ފަށަނީ. އެއާ އެއްކޮށް، އޭގެ ރަހަތަކާ އެއްކޮށް މި އަންނަނީ. އެހެން ވިސްނަން ޖެހޭ ކަމެއް މީ. މީހުންގެ ވާހަކަ ދެއްކުން، ހާއްސަކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޣީބަ ބުނުން ސިފަކޮށްފަ ވަނީ އެއީ ތިމާގެ އަޚާގެ މުޅަ މަސް ކެއުން ކަމުގަ. އެހާ ނުބައި ކަމެއް ގޮތުގަ ސިފަކޮށްފަ ވަނީ. ދުލުގެ އާފާތްތަކުން ރައްކާތެރިވާން ޖެހޭ. ހަޑިހުތުރު ބަސް ބުނުމާ، ޒުވާބު ކުރުމާ، އަރާރުމާ، ރަމަޟާން މަހުގެ ރޯދަޔާ މި ތިބެނީ. މި ނަފްސު ތަރުބިޔަތު މި ކުރަނީ ގޮތެއްގެ މައްޗަށް. އެހެންކަމުން ދުރުހެލިވާން ޖެހޭ ކަންކަން އެބަހުރޭ. ބައެއް ފަހަރަށް ވަރަށް ބޮޑަށް އަހަރުމެންގެ ތެރޭގަ ބުނެވޭ މީ ވަރަށް ކުޑަ ފާފައެކޭ، މިއަކީ ރަނގަޅުވާނެ. އެ ބޮޑު ފާފައެއް ނޫން، ކުޑަ ފާފައެކޭ ރަނގަޅުވާނެ. ކުދި ފާފަޔަކީ ވަރަށް ގެއްލުން ބޮޑު އެއްޗެއް. ތަފްސީލަށް ދިއުމުގެ ކުރިން ފުރަތަމަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ޙަދީޘް ހަނދާނަށް ގެންނަން. من لم يدع قول الزور والعمل به والجهل فليس لله حاجة في أن يدع طعامه وشرابه. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ދޮގު ހެދުމާ، ޣީބަ ބުނުމާ، އެފަދަ ޢަމަލުތައް ކުރުމާ، ޒުވާބުކޮށް ހުތުރު އެއްޗިހި ގޮވާ ހެދުން ފަދަ ކަންތައްތައް ކުރުން ހުއްޓާ ނުލާފި މީހަކު ކެއުމާ ބުއިމުން ދުރުވެގެން ހުރުމަކަށް ތިމަން ﷲ ބޭނުންވެވޮޑި ނުގަންނަވަތެ. މާނަ އެފަދަ މީހާ ކީއްކުރަން ނުކައި ނުބޮއެ ހުންނަނީ؟ ރޯދަޔާ ހުރެގެން ޒުވާބުކޮށް ހަޑިހުތުރު ބަސްތައް ބުނެ، މީހުންނާ ޖަދަލުކޮށް އަރާރުންވެ، އެފަދަ މީހަކީ ކީއްވެ ނުކައި ނުބޮއެ ހުންނަނީ؟ އެ ބޭނުންވެވޮޑިގެންވާ ގޮތެއް ނޫނެކޭ އެއަކީ. އެހެންމަ ރޯދަޔާ ހުންނަ ކަމުގަ ވާނަމަ ދޫ އެބަޖެހޭ ރައްކާތެރި ކުރަން. ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ރަމަޟާން މަހުގެ 30 ދުވަހު މީހެއްގެ ދޫ ހިފަހައްޓައިފިއްޔާ، އެ މީހަކީ ދޫ ރައްކާތެރި ކުރާ މީހަކަށް ވުމުގެ ފުރުޞަތު ވަރަށް ބޮޑު. މި 30 ދުވަހު މީހާގެ ދޫ ނުބައި ކަންކަމުން ހިފަހައްޓައިފިއްޔާ، އޭގެ ފަހަށް ދެން އަންނަން އޮތް ދުވަސްތައްވެސް އެއީ އެ މީހާ ދޫ ރައްކާތެރި ކުރާ ދުވަސްތައް ކަމުގަ ވެގެން ހިނގައިދާނެ. ކުދި ފާފަތައް. ވަރަށް ބޮޑަށް ކުޑަކަމަކަށް ހީވެ ވަރަށް ގިނަ ބަޔަކު ކުރާ ކަންކަން މީ. ރަމަޟާން މަހެއް އެހެން މަހެއް ނުބަލާ ކުދި ފާފަތައް މަތީގަ ދެމިތިބުން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "إياكم ومحقرات الذنوب." ތިޔަބައިމީހުން ކުދި ފާފަތަކާ މެދުގަ ޚަބަރުދާރުވާށޭ. އެއަށްފަހު ޙަދީޘް ކުރައްވަނީ، "فإنهن يجتمعن على الرجل حتى يهلكن." ކުޑަ ފާފަތައް ކުރާ މީހެއް ގައިގައި ފާފަތައް ޖަމާވަމުން، ޖަމާވަމުން ގޮސް، އޭނާ ހަލާކުވެއްޖެއުމަށް ދާންދެން އެ ފާފަތައް އޭނާ ގައިގަ ޖަމާވާނެ. އެހެންމަ އެއްވެސް ކުޑަ ފާފައެއްގެ މަތީގަ ދެމިހުންނަ ކަމުގަ ވާނަމަ އެ ބޮޑު ފާފައަކަށް ބަދަލުވެގެން ދާނެ. ވަރަށް ވިސްނަން ޖެހޭ ކަމެއް، ކުޑަ ފާފައިން ތައުބާވުމަކީ ވެސް ވާޖިބެއް. އެހެންމަ ހުރިހާ ކުދި ފާފަތަކުން ދުރުހެލިވާންޖެހޭ މި ރޯދަ ފުރިހަމަ ކުރުމަށްޓަކާ، މި ވިޔަފާރި ޘަވާބާ ދަރުމަ ހިފައިގެން ނުކުންނަ ވިޔަފާރިއަކަށް ހެދުމަށްޓަކާ. ދެވަނަ ކަމަކަށް މި ބަލާލަނީ މީ ވަރަށް ކުޑަކުޑަ ދުވަސްކޮޅެއް. ހިތާމަޔާއެކު ދަންނަވަން ޖެހެނީ ދިވެހިރާއްޖޭގެ ރަށްތަކުގަ ރަމަޟާން މަހަކީ މީ ކުޅިވަރުގެ މޫސުމެއް ކަމުގަ ގަބޫލު ކުރޭ. އެހެން އެކަން ވާންޖެހޭ އެއްސަބަބެއް ކަމަށް ގަބޫލު ކުރެވެނީ، މީހުން ވަޒީފާއަށް ނުކުންނަ ވަގުތު މަދުވެފަ، ބައެއް ފަހަރަށް ސްކޫލްތަކާ ބައެއް އޮފީސްތައް ބަންދުވެގެން ދާތީވެ މީހުންނަށް ލިބޭ ހުސްވަގުތު ގިނަވުން. އެކަމް ހަގީގަތުގަ ރަމަޟާން މަހުގަ މި ލިބޭ ހުސްވަގުތަކީ މީ އެއްގޮތަކަށްވެސް ކުޅިވަރު ކުޅުމަށް ނަގާލަން ހެޔޮވެގެންވާ ހުސްވަގުތުތަކެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މަސް ޒީނަތްތެރި ކުރައްވާފަ ވަނީ ހެޔޮކަމާ ބަރަކާތާ ޘަވާބުގެ މަހެއްގެ ގޮތުގަ. ހިތާމަޔަކީ ކުޅިވަރު ރާވާ މީހުން، އެކަމަށް ހަރަދު ކުރާ މީހުން، މި ރަމަޟާން މަހުގެ ފަހު ދިހަޔަކަށް ދާ ވަރަށް ފޯރި ގަދަވާ ގޮތަށް މުބާރާތްތައް ރާވާ، އޭގެ ތެރޭ އެތައް ބަޔަކު އެބަ ބަނދެލާ. ކިހިނެއް؟ މުބާރާތަށް ކުޅޭ ކުޅުންތެރިން އެމީހުން ޕްރެކްޓިސް ކުރަން އެބަ ބޭނުންވޭ ވަގުތު. މުބާރާތުގެ މެޗުތައް ބަލަން ބޭނުންވޭ ވަގުތު. މުބާރާތް ކުޅެން ވަގުތު އެބަ ބޭނުންވޭ. ނަތީޖާއަކަށް ވެގެން ދަނީ ދުވާލުގެ ބޮޑު ބައެއް ކުޅިވަރުގެ ތެރޭގަ ރޭގަނޑުގެ އަޅުކަމުން އެތައް ވަގުތެއް ގެއްލުން، ބާކީ ވަގުތު ވަރުބަލި ފިލުވުމާ އަރާމު ކުރުމަށް ހޭދަކުރުން. ހުރިހާ ހެޔޮކަމަކުން މީހާ މަޙްރޫމް ވެގެން ދިޔުން. ޝައިޠާނާ ވިސްނާދެނީ ރަނގަޅުވާނެ. ފަރުޟު ފަސް ނަމާދު ކޮށްލާފަ ތަރާވީސް ކޮށްގެން ދިޔާމަ ރަނގަޅުވާނެ. އެހެން މީގެ ތެރޭގަ ތިބޭ އެންމެ ރަނގަޅު މީހުންނަށް ވިސްނެނީ މިވަރަށް. ކޮބާ އެބައިމީހުންގެ ހަޔާތުގަ ބާކީ ހުރި ހެޔޮކަންތައްތައް ނިމިގެން ނުދޭ. ބައެއް ރަށްތަކުގަ އިޙްޔާ ފޯރަމްތައް ދަރުސްތައް ނުބޭއްވޭ ރޭގަނޑުގެ ކުޅިވަރު މުބާރާތްތައް ގިނަވެގެން ގޮސް. މިތަ ރަމަޟާން މަސް އެގޮތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަމަޟާން މަސް ޝަރުޢު ކުރެއްވީ މިކަމަށްޓަކާ. ކުޅިވަރު ކުޅެން އެހެން މަސްތައް އެބަ ލިބޭ. ރަމަޟާން މަހުގެ ކުޅިވަރު ކުޅެން އެންމެ އެކަށީގެންވާ މަހެއް ނޫނެކޭ. ޚުދު ބައެއް ޞަޙާބީ، ބައެއް ތާބިޢީ ބޭކަލުން ވިޔަފާރިތައް ވެސް ބަންދު ކުރައްވާ. އޭގެ ޒާތުގަ ވިޔަފާރި ކުރުން، ވިޔަފާރިތައް ވެސް ބަންދު ކުރައްވާ އަޅުކަމަށް ހުސްވާން ވެގެން. ޚުދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ސުވަރުގެ ވަޑައިގަތުމުގެ ކުރީ އަހަރުގަ ފަހު 20 ދުވަހުގަ އެއްކޮށް މިސްކިތުގަ އިންނެވި އިޢުތިކާފްގަ. މުޅި ދުނިޔޭގެ އުފާތަކުން އެއްކޮށް މަޙްރޫމް ވެގެން ސީދާ އަޅުކަމަށް ހުސްވެގެން. އަޅުގަނޑުމެން ބައިބަލާ މުބާރާތްތަކާ، ފުޓްސަލް މުބާރާތްތަކާ، ހޭންޑްބޯލް މުބާރާތްތަކާ، މިހެން ގޮސް ނަން ހުސްކޮށް، ކަން ހުސްކޮށް، އަދި ބާކީ ވަގުތުގަ ތާސް ކުޅުމާ، އެހެން އެއްޗެހި ކުޅުމާ. އެހެންމަ ރަމަޟާން މަސް ވަދެގެން އަންނައިރުގަ ދަރިންނަށްވެސް މިކަހަލަ އެއްޗެހިތައް ބައެއް ފަހަރަށް ހޯދާދެވޭ. ގޭމް ކުޅޭ ސާމާނުތަކާ، މިއެއް ނޫން ކުދިންނަށް ރޯދަ ކުރުކޮށްދޭން ދަސްކޮށްދޭން ޖެހޭ ގޮތަކީ. ކުދިންނަށް ކުޅޭ އެއްޗެއް ދިނުން މައްސަލައެއް ނޫން. އެކަމަކު ކުޅިވަރަކީ ރޯދަ މަހުގެ މައިގަނޑު ކަންތައްތައް ކަމަށް ކުދިންނަށް ދަސްކޮށްދީގެން ނުވާނެ. މި ސަމާލުވާން ޖެހޭ ކަމެއް. ހަމަ އެގޮތަށް ބައެއް މީހުން ރޯދަ ހިފަނީ ނިދާގެން ރޯދަ ކުރުކުރަނީ. ނިދަން ފަށާ މީހާ ގޮސް އަސުރާ ހަމަޔަށް ނިދާ ބާކީ އިންނަނީ 3 ވަރަކަށް ގަޑިއިރު ދެން އުޅެލަން ޖެހެނީ. ރޯދަ ވިއްލާ ގަޑި ޖެހިފަ. ބައެއް މީހުން އެބަހުރި ސުވާލު ކޮށްފަ، ހާރު ކައިގެން ނިދި ގޮތަށް ގޮސް މަޣްރިބް ފަހުންނޭ ހޭލެވުނީ. ކިހިނެއް ނަމާދުތަކަށް ހަދަންވީ؟ ސުބްޙާނަﷲ. ހަމަ ހަގީގަތު ސުވާލު އުފެދޭ ނިދަނީތޯ އެހާރު ވަންދެން؟ ކޮބާތޯ އާއިލާގެ މީހުން؟ ކޮބާތޯ މަރުވީތޯ ކީއްވެތޯ ބަޔަކު ނުބެލި އެހާރު ވަންދެން އޮތްއިރުގަ؟ މި ހަމަ ހަގީގަތުގަ ޒުވާނުންގެ ހާލު. މި ރޭގަނޑު އެއްކޮށް ހޭލާ އުޅެނީ ދުނިޔަވީ ކަންކަމުގަ، ދުވާލު އެއްކޮށް ނިދަނީ. ރަމަޟާން މަހެއް މިގޮތަށް ފަނާވެގެން ދަނީ. ނިދުމަކީ ވެސް އިންތިޒާމް ކުރަން ޖެހޭ ކަމެއް. ރޭގަނޑު ގިނަ ވަގުތު ހޭލާ ހުރެގެން ނުވާނެ. ރޭގަނޑު އިރާކޮޅު އަވަހަށް ނިދާލާފަ ދަމަށް ހޭލާ ކޮންމެސް ވަރަކަށް ނަމާދުކޮށް ޒިކުރުކޮށް ގުރުއާން ކިޔަންވީ ވަގުތެއް ދަނީ. ހެޔޮކަމުގެ ވަގުތުތައް ނަގާލާގެން ނުވާނެ. މި ދުވަސްކޮޅެއް މި 30 ނުވަތަ 29 ދުވަސް މި އަހަރަކު އެއްފަހަރު އަންނަ. ހަމަ އެގޮތަށް އެހެން މަސްތަކަށްވުރެ މަސައްކަތްތައް ވެސް މަދުކޮށްލަން ޖެހޭ ރަމަޟާން މަހުގަ. އެއީ އަޅުކަމަށް ވަގުތު ހުސްކުރުމަށްޓަކާ. މަސައްކަތްތައް މަދުކޮށްލަން ޖެހޭ، އިންތިޒާމް ހޯދަން ޖެހޭ އަމިއްލައަކަށް. އަޅުކަމަށް ވަގުތު ގިނަކުރުމަށްޓަކާ. ހަމަ އެގޮތަށް ބަދިގެ ތެރެއަށް ދުވާލާ ރޭގަނޑު އެއްކޮށް ހުސްކޮށްލާގެން ނުވާނެ އަންހެން ބޭކަނބަލުން. ރޭގަނޑު ވީމަ ދަނީ ޝޮޕިންނަށް، ދުވާލުމަ ކައްކަން ފަށަނީ. ދެން ނުލިބޭ، އިތުރު ކަމެއް ކުރާނެ ވަގުތެއް ނުލިބޭ. އެހެންވެ މިކަމަށް ވިސްނަން ޖެހޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަގުތު ބޭކާރު ކުރާ މީހުންނަށް ޙަދީޘް ކުރައްވަނީ، "ورغم أنف رجل دخل عليه رمضان ثم انسلخ قبل أن يغفر له. އެމީހަކާ ރަމަޟާން މަސް ބައްދަލުވެ ފާފަ ނުފުއްސެވުނު މީހާ ގެއްލެނިވި ހަލާކުވެއްޖެ. އެމީހުންނަކީ ވަގުތު ބޭކާރު ކުރުމުން ރަމަޟާން މަސް ބައްދަލުވެ ނިމިގެން ދިޔައިރު ފާފަ ފުހެވޭފަދަ ޢަމަލެއް ކުރެވިފައެއް ނުވޭ، ރަމަޟާން މަސް ވަކިވެގެން ދިޔަ އެމީހާ ހުރި ހުރި ގޮތަށް. އެމީހާޔަށް ހަލާކަށް އެދި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުޢާ ކުރައްވާފަވޭ. ދެން މިއޮތީ ފަރުވާ ކުޑަކުރުން ކަމުން އެއްކިބާވާންޖެހޭ ރަމަޟާން މަހުގެ ހުރިހާ ދުވަސްތަކާ ރޭތައްވެސް. މީގެ އެއްސިފަޔަކީ މީ ހަމައެކަނި ފަރުޟު ނަމާދުތަކުން ފުއްދާލަން މީހާ ވިސްނޭ ވިސްނުން. ހަމައެކަނި ފަރުޟު ފަސް ނަމާދު ކުރީމަ ރަނގަޅުވާނެ. ނޫ. އެއީ ފަރުވާ ކުޑަކުރުމެއް. މި ރަމަޟާން މަހަކީ މި ވިސްނުން ވިސްނަން އެންމެ ރަނގަޅު މަހެއް ނޫން. މި ރަމަޟާން މަހުގަ ސުންނަތްތައް އަދާކުރަން އާދަކުރަންޖެހޭ. ހަމަ އެގޮތަށް ދެން ވިސްނާދެނީ ހޭދަ ނުކުރިޔަސް ހޭދަކޮށްފިޔާ މަދުވާނެ ކަމުގަ. މީ ދުރުހެލިވާންޖެހޭ ކަމެއް. ފަހުން އެކަނި ނަމާދު ކުރާނީ ހިތާ ޖަމާޢަތުގެ ތަރާވީސް ނަމާދު ދޫކޮށްލާފަ ނުދިޔުން. ޖަމާޢަތް ދޫކޮށްލާފަ ދާ ވަރަށް ގިނަ މީހުންނާ ސުވާލު ކުރެވޭ، ކީއްވެގެންތޯ ތަރާވީސް ނުކޮށް ދަނީ؟ ބުނަނީ ތިމަންނަމެން ދަމުގަ ހޭލާފަ ދަމު ނަމާދު ކުރަން ވެގެނޭ. މިފަދަ ގިނަ މީހުން ހަގީގަތުގަ ދަމު ނަމާދު ވެސް ނުކުރޭ. ބައެއް މީހުން ގާތު އަހާލީމަ ބުނޭ ހަގީގަތުގަ އެންމެ ފަހުން ގޮސް ދަމު ނަމާދެއް ވެސް ނުކުރެވޭ، އެގަޑީގަ ތަރާވީސް ވެސް ނުކުރެވުނު، އެންމެ ފަހުން އެރޭ އެއްކޮށް ދިޔައްޔޭ. އެއީ ތެދެއް އެއީ. އެހެންމަ މި ޝައިޠާނާ މި ވިސްނާދެނުން ވިސްނޭ. ދެން ދަމު ނަމާދު ކުރަން ބޭނުންވާ ހޭލެވިއްޖެ ދަމު ނަމާދު ކުރަންވީ. އެކަން ނެތޭ ހުރަހެއް. ތަރާވީސް ކޮށްފަ ފަހުން ވެސް ހޭލާގެން ދަމު ނަމާދު ކުރަން ބޭނުންވާ ދަމު ނަމާދު ކުރަންވީ. އެކަމަކަށް ނެތޭ ހުރަހެއް. އެކަމަކު ދަމު ނަމާދު ކުރާށޭ ކިޔާފައި ވިސްނުން ވިސްނާދީގެން ޖަމާޢަތް ދޫކޮށްލާފަ ދިއުމަކީ ހެދޭ ގޯހެއް. މާދަމާ ޤުރުއާން ކިޔެވުމަށް ޚަތިމް ލައްޕާލަން ނުވާނެ. މިއަދު ކިޔަން ޖެހޭ ބައި އޮތީ އެބައި ކިޔާލާ ނިންމަން ޖެހޭނެ. މިއަދުގެ ވަގުތުތައް ނިމުމުގެ ކުރީގަ، ނިދުމުގެ ކުރީގަ އެބައި ޖެހޭނެ ފުރިހަމަ ކުރަން. ނުކޮށްފިއްޔާމު ޝައިޠާނާ ވަގުތު ގެއްލުވާލަފާނެ. އެހެންވެ މި ކަންނެއްކަމުން ދުރުހެލުމަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އުއްމަތަށް ދުޢާއެއް އުނގަންނާދެއްވާފަވޭ، އެކަލޭފާނު ޙަދީޘް ކުރައްވާފަވޭ، އުނގަންނާދެއްވާފަވޭ، اللهم إني أعوذ بك من العجز والكسل والجبن والهرم والبخل. މި ކަންނެއްކަމުން ދުރުހެލިވާން އެކަލޭފާނު ބަޔާންކޮށްދެއްވާފާ ދުޢާއެއް، ޔާ ﷲ، ނުކުޅެދުންތެރިކަމާ، ކަންނެއްކަމާ، އަދި ފިނޑިކަމުންނާ، މުސްކުޅިކަމުންނާ، ދަހިވެތިކަމުން ރައްކާތެރިކޮށްދެއްވުމަށް އެދި އިބަ ﷲ ގެ ޙަޟްރަތަށް މިއަޅާ ދަންނަވަމޭ. ރޭގަނޑާ ދުވާލުވެސް ކިޔަންޖެހޭ ދުޢާއެއް މީ. ޚާއްޞަކޮށް މިކަހަލަ ޒަމާނެއްގަ ވަރަށް ބައިވަރު ފަސޭހަތައް ވެ، އިންސާނު ކަންނެވެފަ ތިބި ޒަމާނެއްގަ މި ދުޢާ ކިޔުމަށް އާދަ ކުރަން އެބަޖެހޭ. އެންމެ ފަހު ވާހަކަ މިރޭގެ މި ވަގުތުކޮޅުގެ ޚާއްޞަކޮށް މި އަންހެން ބޭކަނބަލުންނަށް. ދެން މިހެން ބުންޏަސް މީގަ ހުރިހާ ގެއެއްގެ މަސްއޫލުވެރިން ޝާމިލްވެގެންވޭ. ސުވާލަކީ މީ ކޮންމެ ދުވަހަކު ފޮނި އެއްޗެއް ހަދަން ޖެހޭތޯ؟ ރޯދަމަހުގެ ކޮންމެ ދުވަހެއްގަ ފޮނި އެއްޗެއް ހަމަ ހަދަން ޖެހޭތޯ؟ ނުހަދާފިއްޔާމުން ގޭގަ މައްސަލަ ބޮޑުވޭތޯ؟ ނޫނިއްޔާމުން އެދުވަހުގެ ރޯދަ ކަމުނުދަނީތޯ ފޮނި އެއްޗެއް ނުހަދާފިއްޔާ؟ ނުވަތަ ކޮންމެ ދުވަހަކު ރޮއްޓާ މަސްހުންޏާ ރިހަޔާ ހަދަން ޖެހޭތޯ؟ މި ސުވާލެއް މީ. ނުވަތަ ކޮންމެ ދުވަހަކު ދެވައްތަރުގެ ހެދިކާ ހަދަން ޖެހޭތޯ ގޭގަ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެއްގޮތަކަށްވެސް މި ތާގަ ވާހަކަ މި ދެކެވެނީ މި ރޯދަ ވިއްލަން އެއްޗެއް ނުހަދާ ވާހަކައެއް ނޫން. އެކަމަކު ރޯދަ ވިއްލަން ހާ އެއްޗިހި އެބަ ޖެހެޔޭ އިސްރާފު ނުވާވަރަށް މަދުކުރަން. އިސްރާފު ނުވާވަރަށް މަދުކުރަން އެބަ ޖެހޭ. މީ ހިތާމަޔާއެކު ރަމަޟާން މަހުގަ އަޅުގަނޑުމެންގެ ގެތަކުން ފެންނަ ކަމެއް މީ. ރޯދަ ތިބޭތީވެ، ކުދިވެރިން ވެސް ރޯދަ ތިބޭތީވެ، އެކި މީހުންނަށް މީރު އެއްޗިހި އެބަ ހަދާ. އެކަމުގަ ވަރަށް ގިނަ ވަގުތު މަންމައިންނާ ދައްތައިން އެބަ ހޭދަކުރޭ. އެއީ އަޖުރު ލިބިގެން ދާ ކަމެއް ހަގީގަތުގަ އިނގޭ. އަންހެން ކަނބަލުން އެއްގޮތަކަށް ވެސް ކެއްކުމަކީ އެއީ ބޭކާރުވެގެން ދާ ވަގުތެއް ކަމުގަ ވިސްނާން ނުވާނެ. ނިޔަތް ރަނގަޅުވެއްޖެ ކަމުގަ ވާނަމަ، އަދި ޝަރީއަތާ އެއްގޮތަށް އެކަމުގަ ވެސް މީހާގެ އަދަބުތައް ބަހައްޓާ ކަމުގަ ވާނަމަ، އެއީ ވެސް ސަވާބާ ދަރުމަ ލިބޭ ކަމެއް. އެކަމަކު އިސްރާފް ކޮށްގެން އެ ސަވާބާ ދަރުމަ ގެއްލުވާ ނުލާށޭ. ކޮންމެ ދުވަހަކު ފޮނި އެއްޗެއް ހަދާކަށް ނުއެއް ޖެހޭ. އެއްދުވަހު ހަދާގެން ފޮނި އެއްޗެއް ނުކައިފިއްޔާ ދެވަނަ ދުވަހު ހަދާނެ ކަމެއް ނެތް. ދެވަނަ ދުވަހު ހަދާނެ ކަމެއް ނެތް. އެ ނުކޭނެ ފުރަތަމަ ދުވަހު ހެދީމަ ވެސް. ހަމަ އެގޮތަށް ގޭގަ ނުކާ އެއްޗެއް އެބަ ހުރޭ ކޮންމެ ތަނަކުން ރެސިޕީއެއް ފެންނަން ނުޖެހޭ ހަދާކަށެއް އެ. ހެދީމަކާ ހަދާ މީހާ ވެސް ނުކާ. ދެން ތި މީހުން ބައިތިއްބާ. ހަދާ މީހާ ވެސް ނުކާ. ކީއްކުރަންހޭ އިސްރާފް ކުރަން؟ ބައިވަރު ލާރިއެއް މިޔަކީ. ހަމަ އެގޮތަށް މަދުން ކާތަކެތި ތައްޔާރުކޮށްގެން ގެއްލުމެއް ވާނެތޯ މި ދެވަނަ ސުވާލު. އެންމެ ބޮޑުވަރަކަށް ވާނެ ގޮތަކީ އެދުވަހު ހެދި އެއްޗެއް ކައިކައި ތިއްބާ ހުސްވާނެ. ވަރަށް ޔަގީން ހުސްވެގެން މީހަކު އެންމެ ބަނޑުހައިކަމުގަ މަރުވާނެ ހެނެއް މި ރޯދަމަހުގައި. އެކަމަކު ގިނަވީމަ ކިހިނެއް މިވަނީ؟ އެއްޗެއް އުކާލަން ޖެހުނުމަ ހިތަށް އެއްޗެއް ހަމަ ނާރާތޯ މި ސުވާލެއް. ޖެހިގެން އަންނަ ދުވަހު ހެނދުނު ހާރުކާން ތެދުވެފަ ދެ މީހުން ހާރު ކާގެން ނިދީމަ ހެނދުނު ހޭލާގެން މަންމަ ބަދިގެން އައިސް އެންމެންނަށް ވަގަށް ބާކީ ހުންނަ ހުރިހާ އެތިކޮޅު ޑަސްބިނަށް މި އަޅާލަނީ. އަސްލު ހިތަށް އެއްޗެހި އަރާނެ އިސްރާފް ކުރުމަކީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ﷲ ދެއްވި ނިޢުމަތްތަކަށް އެއީ ކުފުރުވެރިވުން އެއަކީ. އެހެންމަ ގިނަކޮށްގެން ނުވާނެ. ބައެއް މީހުން ހަދާ ގޮތަކީ އިސްރާފް ނުކުރަން ވެގެން ހުންނަ އެތިކޮޅު ފްރިޖަށް ލަނީ، ލާފަ ދެ ދުވަސްކޮށްފަ އެއްޗެއް އުކާލަނީ އަނެއްކާސް. މި ވަރަށް ބޮޑު ވަބާއެއް އިސްލާމީ އުންމަތްތެރޭ ފެތުރިފަ އޮތް. މި ތަފާސް ހިސާބުތަކަށް ބަލާލީމަ، ޓިއުނީޝިއާގަ ރޯދަ މަހުގަ ދިރާސާތަކުން ދައްކާ ގޮތުގަ އެމީހުންގެ ގެތަކުގަ ހަދާ ކާއެއްޗެހިގެ ދެބައިކޮށްފަ އެއްބަޔަށްވުރެ ގިނައިން އުކާލާ. މާނަޔަކީ 66% ކާއެއްޗެހި އުކާލާ. މާނަޔަކީ 100 ރުފިޔާ ކާއެއްޗަށް ހޭދަކޮށްފިއްޔާ، އޭގެ ތެރެއިން 66 ރުފިޔާ ލަނީ ޑަސްބިނަށޭ. لا حول ولا قوة إلا بالله. މިތަ ރޯދަ މަސް ޝަރުޢު ކުރެވި މިކަމަށް މިގޮތަށްތަ؟ ކިހާ އެއްޗެއް މި؟ ކިހާ ހަރަދެއް މި؟ ގަތަރުގަ 25% ކާއެއްޗެހި އުކާލާ ކަމުގެ ރޯދަ މަހުގަ އިތުރު ވަނީ ރޯދަ މަސް އައިމަ އުކާލާ މިންވަރު. ސައުދީ އަރަބިއާގެ މި ނިސްބަތް އުޅެނީ 30%އާ 50%އާ ދެމެދުގަ އުކާލާ އެއްޗެހި. މެލޭޝިޔާގަ ކޮންމެ ދުވާލެއްގަ އެތައް ހާސް ޓަނެއްގެ ކާއެއްޗެހި އުކާލާ ކަމަށް ރޯދަ މަހުގަ. ރާއްޖޭގެ ދިރާސާއެއް ހެދިފައެއް ނެތް. އެކަމަކު ކުނި އުކާ މީހުންނަށް އެނގޭނެ ގެތަކުން އުކާލާ އެއްޗެއް. އެކީވެ ރޯދަ މަހުގަ ދެން އަނެއް ދުވަހު އެއްކޮށް ނުކާ މިތިބެނީ އަނެއް ދުވަހުގެ އިރުއޮއްސޭގަޑި ނެރުނަސް އެ ނުކާނެ. އެހެންމަ ކައްކާފަ ހުންނަ ބަތްތެލި ނުވަތަ ރިހަ އެއްޗެއް ދެން ދެވަނަ ދުވަހުގެ ހޫނުކޮށްގެން ވެސް ބޭނުމެއް ނުކުރެއްޗޭ އުކާލަން ޖެހޭނެ. އެހެން ވެއްޖިއްޔާ މަދު ނުވާ ވަރަށް ހަދާށޭ. ގިނަ ނުވާ ވަރަށް ހަދާށޭ، މަދުވެއްޖިއްޔާ ވެސް އަވަށްޓެރިއެއް ގެން ތިމާގެ މީހެއް ގެން އިތުރަށް ފަރި އެތިކޮޅެއް ގެނާސްގެން ވެސް ހަމަޖައްސާލާށޭ. އިސްރާފް ކުރުމަށް ވުރެ އެގޮތް ވެސް މާ ހެޔޮކަން ބޮޑޭ. އެހެންވެ ޢިލްމުވެރިން ވިދާޅުވަނީ ކެއުންބުއިމާ ބެހޭ ހުރިހާ ޙަދީޘެއް ޖަމާކޮށްލީމަ، ބިންމައްޗަށް ވެއްޓޭ އެއްޗެއް ނަގާން ފޮޅާލަން ކާލާށޭ. ތެލީގެ އެންމެ ފުލުގަ ހުންނަ ބަތްކޮޅަކީ ބަރަކާތް ލެއްވިގެންވާ އެއްޗެކޭ، ބީނި ބަތްކޮޅުގެ ވާހަކަ. ކާ ނިމިގެން އިނގިލިތައް ލޮއެލުމަކީ ސުންނަތެކޭ. ތަށި ސާފު ކުރުމަކީ ސުންނަތެކޭ. މި ހުރިހާ ޙަދީޘެއް ޖަމާކޮށްލީމަ ޢިލްމުވެރިން ވިދާޅުވަނީ މީގެން ދޭހަވަނީ އެންމެ ކަމެކޭ، އެއީ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވާން ކާއެއްޗެހި އިސްރާފްކޮށްގެން ނުވާނެ. އެކަމަކު އެއާ ޚިލާފަށް ރަމަޟާން މަހެއް ފެށިގެން ދަނީ ވަރަށް ބޮޑަށް އިސްރާފް ކުރުން ގިނަ މަހެއްކަމުގަ. ލޮބުވެތި އުޚްތުން ހާއްސަކޮށް ފިރިހެންވެރިން ބާރުއަޅަން ޖެހޭ ގިނަ އެއްޗެއް ޑިމާންޑްކޮށްގެން ނުވާނެ. ބައިވަރު ވައްތަރުގެ ކާތަކެތި ހުން މި ކާތަކެއްޗަށް ވަރަށް ބޮޑަށް އަޅުކަމަށް މި މަސް ހުސްކުރަންވީ. ކަނބަލުން ވެސް ހަމަ ގެޔަށް ކޮންމެހެން ބޭނުންވާ ވަރަށް ކާއެއްޗެއް ހެދުމަށްފަހުގަ އެވަގުތު ވެސް އަޅުކަމަށް ހޭދަ ކުރަންވީ. މި ރަމަޟާން މަހަށް ޚާއްޞަވެގެންވާ ނަމާދު ކުރުމާ، ޒިކުރު ކުރުމާ، ޤުރުއާން ކިޔުމާ، މިކަންކަމަށް ވަގުތު ހޭދަ ކުރަންވީ. އިސްރާފް ކުރުމުން އެއްކޮށް ދުރުހެލިވާންވީ. މި ސަލާމަތްވާން ޖެހޭ ކަމެއް. އެންމެ ފަހު ވަޞިއްޔަތަކީ މި މޫސުމުގަ އެންމެ އަގުބޮޑު މުދާ، މި މުދަލެއް ގަތުމުން މަޙްރޫމްވެއްޖެ މީހާ ހުރިހާ ހެޔޮކަމަކުން މަޙްރޫމްވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، فيه ليلة هي خير من ألف شهر من حرم خيرها فقد حرم. މި ޙަދީޘަކީ މީ ވަރަށް ޢިބްރަތްތެރި ޙަދީޘެއް. މިއަށްޓަކާ މަސައްކަތް ކުރަންވީ. އެ މަހުގަ 1000 މައްސަރަށްވުރެން ހެޔޮކަން ބޮޑުވެގެންވާ ރެއެއްވޭ. އެރޭގެ ހެޔޮކަމުން މަޙްރޫމްވެއްޖެ މީހާ ހުރިހާ ހެޔޮކަމަކުން މަޙްރޫމްވެއްޖެ. من حرم خيرها فقد حرم. އެރޭގެ ހެޔޮކަމުން މަޙްރޫމްވެއްޖެ މީހާ ހުރިހާ ހެޔޮކަމަކުން މަޙްރޫމްވެއްޖެ. މި ރެޔަކީ ހާއްސަކޮށް ފަހު ދިހައިގެ ރޭތައް ތެރެއިން އޮނަހިރި ރޭތަކަށް ސަމާލުކަން ދޭންވީ. އެ ރޭތައް އެހެން ރޭތައް ފަދަ ރެޔަކަށް ހަދާގެން ނުވާނެ. ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ކޮންމެ ރެޔަކީ އެއީ ތަރާވީސް ކުރާ ރެޔަކަށް ހަދަންޖެހޭ. ދަމު ނަމާދު ކުރަންޖެހޭ، ދަމު ނަމާދުވެސް ކުރަންޖެހޭ. ކޮންމެ ރެއެއްގަ ޤުރުއާން ކިޔަވަންޖެހޭ، ޒިކުރުތައް ކުރަންޖެހޭ. އެ ރޭތަކުގަ ކުޑަކުޑަ ވަގުތުކޮޅެއްގަ ނިދާ އެ ރޭތަކުގެ ބޭނުން ހިފާށޭ. އެންމެ 10 ރޭ އެއަކީ. އެންމެ 10 ރޭ. އަހަރުގެ 360ހާ ދުވަހުގެ ތެރެއިން އެންމެ 10 ރޭގެ ވާހަކަ މި ދައްކަނީ. 10 ރޭ ނަގާ ނުލާށޭ. ހުރިހާ ހެޔޮކަމަކުން މަޙްރޫމް ވެއްޖެޔާ، މުޅި ބާޒާރު މީހާ އެދަނީ ހުސްއަތާއި ނުކުމެގެން. މި ބަރަކާތުގެ ބާޒާރުގެ ހެޔޮކަމާ ދަރުމަ ހިސާބެއް ނެތް ވަރަށް ހޯދަން ބޭނުން ވާނަމަ، މި 10 ރޭ އަދާގެން ޢަމަލުތައް ބަހައްޓާށޭ، ސީދާ ކުރާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ދެއްވާ އިލާހެއް. ޤިޔާމަތްދުވަހު އަޅުގަނޑުމެންގެ ހެޔޮކަމުގެ ތިލަފަތުގަ އެންމެ ބޮޑަށް ހެޔޮކަމަށް ބޭނުންވާ ދުވަހުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ރަމަޟާން މަހުގަ އަހަރުމެން ހޯދި ދަރުމަޔާ ޘަވާބު ފެންނަ ދުވަހެއްގަ އަހަރުމެން އުފާކުރާނެ. މިއަދު މި ޙަޔާތުގެ ވަގުތުތަކުގެ ބޭނުން ހެޔޮގޮތުގައި ހިފާށޭ، މޫނު އަނބުރާ ނުލާށޭ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިރަށުގެ އަހުލުވެރިންނަކީ ހެޔޮކަންކަމަށް ލޯބިކުރާ، ހެޔޮބަސް އަޑުއަހާ ބައެއްކަމުގަ ލެއްވުން. އަދި އަޅުމެން އެންމެންނަކީ ރަމަޟާން މަސް އަޅުމެންނާ ބައްދަލުވެ، އަޅުގަނޑުމެންގެ ފާފަ ފުހެގެންދާ ފަދަ ގޮތަކަށް މި ރަމަޟާން މަސް ނިމިގެންދާ ބައެއްކަމުގަ ލެއްވުން. އަޅުގަނޑުމެންނަކީ ހެޔޮ ނިޢުމަތް އަޅުގަނޑުމެންނަށް ހެޔޮ ނިމުމެއް ދެއްވާ، ހެޔޮ މަރެއް މިންވަރު ކުރައްވަން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މަހާއެކު އަޅުގަނޑުމެންގެ ފާފަތައް ފުއްސަވާ، ގިނަ ގުނަވެގެންވާ ޘަވާބާ ދަރުމަ ދެއްވުން، ލައިލަތުލް ޤަދްރު ޙާޞިލުވުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ތަނަވަސްވެގެންވާ ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތުން އަޅުމެން އެންމެންނަށް ނިޢުމަތް ދެއްވާ، ނަރަކައިގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާފަރުންނާ މުނާފިގުންނާ އަދި ފާފަވެރިންނަށް ތައްޔާރުކޮށްފަވާ ގަދަފަދަ ޢަޛާބުން އަޅުމެން އެންމެން މިންޖު ކުރައްވާ ސަލާމަތް ކުރެއްވުން. އަޅުމެން އެންމެންގެ އުމުރުގަ ބަރަކާތްލައްވާ ހެޔޮކަމުގެ މަތީގަ އުމުރު ލެހެއްޓެވުން. މި ދަރުސް އިންތިޒާމް ކުރަން އެހީތެރިދެއްވި ހުރިހާ ފަރާތަކަށް ޖަޒާކުމުﷲ ޚައިރަން. މި ދަރުސަށް އެހީތެރި ހުރިހާ ފަރާތްތަކެއް މުދަލުގަ ބަރަކާތްލެއްވުން ދުޢާއަކީ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. جزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މާތް ﷲ އަށް ޙަމްދު ކުރަން، ޞަލަވާތާ ސަލާމް ލެއްވުމުގެ ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނައިބާ، މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އާދެ، މި ދަރުސްގަ އަޅުގަނޑަށް ހަވާލުވެފަ މިއޮތީ ޝުކުރު ދެންނެވުން. އެހެންމަ މާ ލަސްތަކެއް ނުކޮށް ޝުކުރާގެން ކުރިއަށް ދާނެ. އެންމެ ފުރަތަމަ ކަމަކަށް ޖަމްޢިއްޔަތުއް ސަލަފަށް އަންހެނުން ތަރައްގީއަށް މަސައްކަތް ކޮމިޓީގެ ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި ހާއްސަކޮށް މި ދަރުސް ދެއްވުމަށް ވަޑައިގެންނެވި ޝޭހަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އޭގެ އިތުރު މިހާ ބޮޑު ދަރުހެއް މި ބޭއްވެނީ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެއްބާރުލުމާ އެކު. މިގޮތުން ހިންނަވަރުގެ ހުރިހާ މުއައްސަސާތަކެއްގެ ނަން ހަމަ ފާހަގަކޮށްލަން. އެގޮތުން ހާއްސަކޮށް މިއަދު މި ބޭއްވުނު ދެ ދަރުސް، އެ ކުޑަކުދިންގެ ދަރުސް ބޭއްވުމަށް އިޙްޔާ ޤުރުއާން ކްލާސް އަދި މި ދަރުސް މި ކުރިއަށް މިދެވެނީ ޅަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ހާއްސަ އެހީތެރިކަމާ އެއްބާރުލުމާއެކު. އެހެން އެ ދެ ފަރާތަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އޭގެ އިތުރުން ލިސްޓެއް ކިޔާލާކަމަށް ވެއްޖިޔާމު އެމްއަޑި، ހިންނަވަރު ޕޮލިސް، އޯވޯ، ތަންޒީލް އިންސްޓިޓިއުޓް، އާރްޑީސީ، ޔަކިޓޯރި ކެފޭ، ސްކައިޑެކް ރެސްޓޯރެންޓް، ތަރާނާ ޖަމިއްޔާ، މީރުދޯ ޝޮޕް، އަލީސް ކެފޭ، މެޖިކޯ، އައިއީ ޝޮޕިން މޯލް، ހީލް، އަދި ހާމިދުބެއާ ހާމިދުގެ ޓީމަށް މި ސައުންޑް ހަމަޖައްސަވާ ދެއްވި ކަމަށްޓަކާ، އަދި އޭގެ އިތުރުން ޅަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ގާލް ގައިޑް ދަރިވަރުންގެ ނަން ފާހަގަކޮށްލަން. މީގެ އިތުރު ވެސް މި ލިސްޓުން އެއްވެސް ފަރާތެއް އުނިވެފަވާނަމަ މާފަށް އެދޭ ހާލު ހުރިހާ ފަރާތަކަށް ވެސް އިޖުމާލީ ގޮތެއްގަ ޝުކުރު ދަންނަވަން. މި ފުރުސަތުގަ ފާހަގަކޮށްލަން އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީން މި ކުރިއަށް ގެންދާ ދަރުސް ޕްރޮގްރާމްތަކީ ވަރަށް ބޭނުންތެރި، މި މުޖްތަމަޢަށް ވަރަށް މުހިއްމު ދަރުސްތަކެއްކަން. އަދި ކުރިއަށް މިއޮތް ހަފްތާ ބަންދުތަކެއްގަ ވެސް ދަރުސްތަކެއް ރޭވިފަ އެބަހުރި. އެ ދަރުސްތަކަށް ވެސް އިނާމު ހުށަހެޅުމާ ހަމަ އެހީތެރިކަމާ އެއްބާރުލުން އަދި ސްޕޮންސަރ ދިނުމުގަ ހުރިހާ ފަރާތަކަށް ވެސް އެ ފުރުސަތު އޮތް ވާހަކަ ފާހަގަކޮށްލަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ގުރު ނަންގަވާދެއްވުމަށް ދަންނަވަނީ ޝޭޚް ޙަސަން ފައިޞަލް. 205. 205. 205. 418. 418. 461. 461. 461. 464. 464. 464. 203. 203. 203. 446. 446. 446. 446. 446. 446. 446. 218. 218. 218. 218. 218. 428. 428. 428. 428. 428. 428. 428. 139. 139. 139. 139. 139. 139. 139. 139. 221. ފަހު ނަންބަރު 221، 221، 221، 221، 221. 221. ޝުކުރިއްޔާ ސައިފް. ދެންވެސް މިއޮތީ މީރުދޯއިން ހުށަހަޅާފައިވާ 11 އިނާމެއް. ގުރު ނަންގަވާދެއްވާ އިނާމް ބައްސަވާދެއްވުމަށް ދަންނަވާލަނީ މޫސާ މުޙައްމަދު، މޫސަބޭ. 283. 283. 283. 283. 283. 331. 331. 331. 331. 331. 331. 449. 449. 449. 449. 507. 507. 507. 507. 507. 507. 103. 103. 103. 103. 103. 103. 103. 302. 302. 302. 302. 302. 308. 308. 308. 308. 308. 471. 471. 471. 471. 453. 453. 453، 453. 453، 453. 491، 491، 491، 491، 491، 491، 491. 269، 269، 269، 269، 269، 269، 269. ޝުކުރިއްޔާ މޫސަބެ. ދެން މިއޮތީ އިޙްޔާ ޤުރުއާން ކްލާހުން ހުށަހަޅާފައިވާ 10 އިނާމް. ގުރު ނަންގަވާދެއްވާ އިނާމްތައް ހަވާލުކޮށްދޭން މި ދަންނަވާލަނީ އިޙްޔާ ޤުރުއާން ކްލާހުގެ މަސްއޫލުވެރިޔާ މުޙައްމަދު އަޙްމަދުގެ އަރިހުން. 173. 173. 173. 383. 383. 380. 383. 383. 383. 380. 380. 295. 295. 295. 295. 526. 526. 526. 526. 526. 272, 272, 272, 272, 272, 272. 189, 189, 189، 189، 189، 189، 189. 189. 189. 183. 183. 183. 183. 183. 183. 183. 183. 183. 599. 599. 599. 151. 151. 151. 151. 584. 584. 584. 584. 584. ދެންމެ ކިޔާ ނަންބަރުތައް ނާންނަ ދެ ނަންބަރު އަދިވެސް އެއްފަހަރު ދަންނަވާލާނަން. 183، 183، 183، 189، 189. 183. 183. ޝުކުރިއްޔާ މުޙައްމަދުބެ. ހެޔޮއެދޭ ފަރާތަކުން ހުށަހަޅާފައިވާ 10 އިނާމް ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ޑަބްލިއުޑީސީގެ ރައީސް ޝެހްނާޒް މުޙައްމަދު އަރިހުން. 551. 551. 135. 135. 135. 135. 135. 524. 524. 524. 524. 524. 524. 524. 138. 138. 138. 138. 138. 138. 138. 138. 138. 153. 153. 153. 153. 153. 382. 382. 382. 268. 268. 268. 268. 167. 167. 167. 167. 543. 543. 543. 543. 543. 543. 543. 543. 543. 602. 602. 602. 602. ގްރީން ގުޑް ސްޓޯރިން ދެ ފަރާތަކަށް ދެވޭ ތަށި ސެޓް ގުރު ނަގާ ދެއްވާނީ ޝެނާޒް. 515. 515. 515. 363. 363. 363. 363. 363. 363. 363. ޝުކުރިއްޔާ ޝެހްނާޒް. އައިނަސްއިން ހުށަހަޅާފައިވާ 10 އިނާމް ގުރު ނަންގަވާ ދެއްވުމަށް މި ދަންނަވާލަނީ ހިންނަވަރު ކައުންސިލްގެ އެސިސްޓެންޓް ކައުންސިލް އެގްޒެކެޓިވް އަދުމާ މުޙައްމަދު ފާރިގަށް. 367، 367، 367، 367. 452، 452، 452، 452، 452. 110، 110، 110، 110. 110، 110، 110، 110. 574، 574، 574. 377، 377، 377، 377. 377، 377، 377. 579، 579، 579، 579، 579. 237، 237، 237، 237، 237، 237. 237، 237، 237. 479، 479، 479، 479، 479. 421، 421، 421. 421، 421. 132، 132، 132، 132. 132، 132، 132، 132، 132. އަދި އެއްފަހަރު ރިޕީޓް ކޮށްލާނަން، މި ނާނަ ނަންބަރެއް. 237، 237، 237، 237. އެ ނަންބަރެއް ނަގާނެ. 448. 448. 448. 448. 448. 448. 448. 448. މިހާ ހިސާބުން މިރޭގެ މި ދަރުސް މި ނިމުނީ. ހަމަ ދަރުސް އަޑުއައްސާލެއްވަން ހުރިހާ ބޭފުޅުން ވަޑައިގެންދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުން. ހަމަ މިގޮތަށް ކުރިއަށް އޮތްތަނުގަ ބޭއްވިގެންދާ ދަރުސްތަކުގައިވެސް ހަމަ މިފަދަ އޮޑިއެންސެއް ފެނިގެން ދާނެ ކަމަށް އަޅުމެން އުއްމީދު ކުރަން. ދެން މި ގޮނޑިތައް ނަގާލަދިނީ އަޅުމެންނަށް ވަރަށް ރަނގަޅު ބަރިއަކަށް އަރުވާލަދިނިއްޔާ. ސްކައުޓް ކުދިން، ގައިޑް ކުދިން ސުވާލެއް އޮތީ ހަމަ ދެން އާނެ.